ภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เจิญฮับฟัง ขอนอบน้อม เอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐานจงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ เจริญพร ศรัทธาญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน มาปะกั๋นแล้วเน่อ มาปะกั๋นแล้ว มาแล้ว มาแล้ว มาปะกั๋นในรายก๋าน สาระธรรมยามแลง รายก๋านสาระธรรมยามแลง มาปะกั๋นวันนี้เป๋นวันพฤหัสบดีตี้ 10 เดือนมีนาคม พุทธศักราช 2565 วันนี้เป๋นวันพระวันศีล เป๋นวันธรรมสวนะ เป๋นวันเดือน 6 เหนือ ขึ้น 8 ค่ำ เดือน 6 เหนือ ขึ้น 8 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี มาปะมาปบรายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน ต๋ามปกติแล้วก็จะมาปบปะศรัทธาญาติโยม ในวันปุ๊ด วันผัด แล้วก็วันศุกร์ ตะวานี่วันปุ๊ด ถ้าว่าบ่ติดภารกิจตังใด ก็จะมาปะศรัทธาญาติโยมตังหลาย พร้อมกับต้านพระครูสุเมธธรรมเสวี เจ้าอาวาสวัดม่อนฤๅษี ปากตางสามัคคี แต่เนื่องจากว่าตะวานี้อาตมาภาพก็ติดภาระธุระ บ่สามารถตี้จะมาจัดรายก๋านได้ ญาติโยมต้านตังหลาย ก็เลยขอหื้อต้านชัยวัฒน์ หรือว่าตุ๊ลุงยอง เปิ้นได้ประคับประคองจัดรายก๋านแตน เวลาก็ โอ้ โวยเหตุแต๊เนาะ ศรัทธาญาติโยมเนาะ เผลอกำเดียว ปุ๊บปั๊บ ปุ๊บปั๊บ บ่ายโมง บ่ายสอง 3 โมง วันนี้ก็เกือบบ่ตัน เก๊าหนทีก็ว่าจะขอต้านชัยวัฒน์แตน ก็ ต่างคนก็ต่างติดธุระ อาตมาก็จ๋ำเป๋นต้องยกเลิกภารกิจแถมอันนึ่งไปเหีย เฮ่งปิ๊กมาวัดหื้อตันจัดรายก๋าน ก็บ่เป๋นหยังอะเนาะ ศรัทธาญาติโยม ถ้าบ่ได้มาปะมาอู้กำเดียว ญาติโยมเขาก็จะถามหา เป๋นจาใดบ่ได้จัดรายก๋าน เมื่อวันเวลาบ่าย 3 ก็บ่ได้ยิน ตะวาก็บ่ได้ยิน วันนี้ถ้าบ่ได้ยินแถม วันพูกบ่ได้ยินแถมก็จะถามหากั๋นน่ะเนาะ เอาแล้วญาติโยม เป๋นอันว่ามาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา วันนี้จะได้นำเสนอสาระเรื่องราว เกี่ยวกับหัวข้อวันนี้ จะหื้อหัวข้อธรรมะ จื้อว่า หลักธรรมสำหรับปลดล็อกจิตใจ๋ ญาติโยมตังหลาย หลักธรรมสำหรับก๋านปลดล็อกจิตใจ๋ ญาติโยมเฮาจะได้ยินกำว่าอิจฉาริษยา กำสองกำนี่มาเป๋นกู้กั๋นเสมอ อิจฉาหมายความว่า เฮาหันคนอื่นได้ดี ก็ปรารถนาอยากได้อย่างเขา แต่ถ้าเฮาเกิดความริษยา แล้วเฮาจะฮู้สึกบ่อยากหื้อใผได้ดี หันใผได้ดีแล้วก็ทนบ่ได้ ถ้าเปรียบเทียบกั๋น ระดับความริษยานั้น หนักกว่าความอิจฉา ตึงอิจฉาแล้วก็ริษยา ว่าไปว่ามาก็บ่ดีตึงกู้นะ ศรัทธาญาติโยม เมื่อใผมีเกิดขึ้นมาก็ควรจะแก้ไข มีชาดกปรากฏอยู่เหมือนกั๋น ว่าด้วยเรื่องโต้ษของความริษยา ในสมัยพุทธกาล มีหมู่บ้านจาวประมงตั้งอยู่ตี้แคว้นโกศล มีจาวประมงอาศัยอยู่ประมาณ 1,000 ครอบครัว อยู่มาวันนึ่ง มีแม่ญิงคนนึ่งตั้งครรภ์ ปรากฏว่าตึงหมู่บ้านนั้น โดนไฟไหม้ถึงเจ็ดเตื้อ เจ็ดครั้ง เสียก้าปรับหื้อกับพญาเจ้าเมืองก็เจ็ดเตื้อ เกิดเรื่องราวฮ้ายๆ สารพัด จ๋นคนในหมู่บ้านกึ๊ดว่าต้องมีคนกาลกิณี คนตี้บ่เป๋นมงคลกับหมู่บ้าน ต้องเกิดขึ้นในหมู่บ้านของเฮาแน่ๆ คนตังหลายก็ทดลองกั๋น แยกครอบครัวต่างๆ ออกเป๋นสองกลุ่ม ปรากฏว่ากลุ่มตี้แม่ญิงมีครรภ์คนนั้นอยู่เนี่ย ได้ฮับแต่ปัญหา แต่บ่มีปัญหาใดเกิดขึ้นกับแถมกลุ่มนึ่งเลย เขาตังหลายก็ก้อยๆ ซอยย่อยออกมา แยกเป๋นกลุ่มน้อยๆ จ๋นสุดท้ายก็ปบว่า ปัญหามาจากครอบครัวของแม่ญิงตี้ตั้งครรภ์คนนี้ จาวบ้านก็เลยไล่แม่ญิงตี้ตั้งครรภ์คนนั้นออกหมู่บ้านไป ตั๋วเธอเองก็จะต้องล่อนเล่พเนจร จ๋นกระทั่งคลอดลูกเกิดลูก ก็ได้ฮับความลำบากสารพัด ปอลูกเดินได้ แล้วก็ใหญ่มอกปอดี มอกจ้วยเหลือตั๋วเองได้ ตั๋วนางก็บอกกับลูกว่า ลูกเหย แม่ปาเจ้ามาลำบากอย่างนี้ ตั๋วแม่กับเจ้าเนี่ยลำบากเหลือเกิน เจ้าเอาถ้วยแตกดินเผานี่ไปเซาะขอทาน เด็กน้อยนี่ก็จ๋ำเป๋นจะต้องออกจากแม่ ล่อนเล่พเนจร เก็บของเหลือกิ๋นเหลือเดน เปื้อจะเอามาประทังชีวิตไปวันๆ จ๋นกระทั่งวันนึ่ง พระสารีบุตรเปิ้นออกบิณฑบาต แล้วก็ได้ปบกับละอ่อนน้อยคนนี้ ละอ่อนน้อยคนนี้ก่ำลังเก็บเม็ดข้าวตี้เหลือติดจากจานข้าว เขาก็กิ๋นทีละเม็ดละเม็ดด้วยความหิวโหย พระสารีบุตรเปิ้นก็อินดูสงสาร ก็เลยปาละอ่อนน้อยคนนี้ปิ๊กไปตี้วัด แล้วก็บวชหื้อบวชเป๋นสามเณร ตั้งจื้อว่าโลสกะติสสะ จากนั้นมาสามเณรโลสกะติสสะ ก็อยู่ในโอวาทของพระสารีบุตรมาโดยตลอด เจื้อฟังกำสั่งปฏิบัติ เมื่ออายุครบในก๋านตี้จะอุปสมบท โลสกะติสสะสามเณร เมื่อได้บวชแล้ว ได้อุปสมบทแล้ว บ่เมินบ่นานก็ปฏิบัติธรรม จ๋นได้เป๋นพระอรหันต์ ตลอดชีวิตแม้ได้บวชเป๋นพระแล้วก็ยังบ่เกยได้ฉันอิ่ม ศรัทธาญาติโยม เถิงแม้จะได้บวชแล้วนะ ก็บ่ได้กิ๋นอิ่มแม้แต่เพียงครั้งเดียว ออกบิณฑบาต จาวบ้านเขาใส่บาตรก็ใส่หื้อปากเดียว เพราะว่ากำบังต๋า คือคนใส่บาตรเขาซ้ำไปหันว่าข้าวในบาตรของท่านเต๋มแล้ว เขาเลยบ่เอาใส่ สุดท้ายก็เลยได้อาหารมาน้อยเดียว กิ๋นมอกกั๋นต๋าย แต่บ่เกยตี้จะได้ฉันอิ่มเลย ร่างก๋ายก็ทรุดโทรม จ๋นกระทั่งวันนึ่งพระสารีบุตรเปิ้นฮู้ด้วยญาณทัสสนะว่า เออ พระภิกษุผู้เป๋นลูกศิษย์วันนี้คงจะนิพพาน พระสารีบุตรก็เลยอินดู ใค่หื้อเปิ้นได้ฉันอิ่มสักมื้อ เลยหื้อออกบิณฑบาตตวยกั๋น แล้วก็หื้อเตียวตวยหลังพระสารีบุตร ปรากฏว่าผลกรรมนั้นแฮงจ๋นทำหื้อวันนั้น พระสารีบุตรบ่ได้ฮับอาหารบิณฑบาตเลย พระสารีบุตรก็เลยต้องหื้อพระโลสกะติสสะปิ๊กวัดไปเหีย แล้วท่านก็ฮับบาตรเอง เสร็จสรรพเรียบร้อยก็ก้อยเอาอาหารไปหื้อ บ่กองพระโลสกะติสสะแยกตางกลับวัดเต้าอั้น ก็มีคนมาลุ่มใส่บาตรพระสารีบุตรจ๋ำนวนนัก พระสารีบุตรเปิ้นก็แบ่งอาหารบิณฑบาต หื้อคนเอาไปถวายพระโลสกะติสสะ ปรากฏว่าด้วยผลกรรม คนตี้นำอาหารบิณฑบาตเดินตางไปเถิงก๋างตางแล้ว เกิดลืมว่าตั๋วเก่าจะเอาอาหารไปเยียะหยัง บ่ฮู้จะเอาไปเยียะหยัง ลืมไป เลยนั่งกิ๋นคนเดียวก๋างตางเหียหมด นั่น พระสารีบุตรท่านปิ๊กเถิงวัด ก็ฮู้ว่าพระลูกศิษย์คือพระโลสกติสสะยังบ่ได้ฉันเตื้อ แต่ยังปอมีเวลา ก็เลยเข้าไปในวัง เข้าไปหาพระเจ้าปเสนทิโกศล หวังจะไปบิณฑบาตกับพระราชา พระเจ้าปเสนทิโกศลหันว่าใก้เวลาเพลแล้ว พระองค์ก็เกรงว่าเวลาจะบ่ปอ ก็เลยบ่ได้ถวายอาหารคาว ถวายแต่ของตี้เป๋นยา เป๋นเภสัช เป๋นน้ำเผิ้ง เป๋นอ้อย เป๋นเนยข้นเนยใส บ่ากองพระสารีบุตรปิ๊กมา ก็คะยั้นคะยอหื้อลูกศิษย์ คือพระโลสกติสสะนี่ได้ฉันอาหาร ฉันจากบาตรของพระสารีบุตร โดยตี้พระสารีบุตรถือบาตรไว้เองอยู่ในมือ อาศัยบุญของพระสารีบุตรก้ำจุน นะ เพราะเกรงว่า ถ้าว่าวางบาตรลงไปนี่ อาหารในบาตรนี่ก็จะหายไปแถมเมาะ กำแต๊กำว่าอย่างอี้ ป้อแม่ศรัทธา เพราะพระโลสกติสสะนี่ จะได้อิ่มในมื้อสุดท้ายแล้วก็จะได้นิพพาน พระสารีบุตรเปิ้นกึ๊ดอย่างอี้ หลังจากตี้พระโลสกติสสะเปิ้นนิพพานไปแล้ว พระสัมมาสัมพุทธเจ้าพุทธองค์ก็ตรัสสั่งหื้อมีก๋านทำพิธีฌาปนกิจ แล้วก็เก็บอัฐิของท่านเป๋นธาตุ บรรจุในสถูปเจดีย์ ภิกษุตังหลายสงสัย กราบทูลถามพระพุทธเจ้าว่า เพราะเหตุใดพระโลสกติสสะนี่ บำเพ็งบารมีปฏิบัติธรรมจ๋นได้เป๋นพระอรหันต์ แต่เป๋นจาใดเถิงมีวิบากกรรมนักหนาอย่างนี้ พระพุทธเจ้าก็เลยระลึกจาติไปผ่อเหตุแล้ว ก็นำมาเล่าหื้อภิกษุตังหลายได้ฟังว่า โลสกติสสะภิกษุ อดีตเกยบวชเป๋นพระ ท่านได้เป๋นเจ้าอาวาส แล้วก็ไปตั้งใจ๋ปฏิบัติต๋ามปกติ จ๋นกระทั่งวันนึ่ง เศรษฐี ซึ่งเป๋นเศรษฐีตี้เป๋นเศรษฐีใหญ่ ตี้เปิ้นอุปถัมภ์วัดนี้ หันพระอรหันต์เดินทางผ่านมา แล้วต้านเศรษฐีก็หันกิริยาอาก๋านของพระอรหันต์ เปิ้นก็เลื่อมใส เศรษฐีก็นิมนต์พระอรหันต์หื้อเข้ามาพักตี้วัดนี้ แล้วเศรษฐีก็ปรนนิบัติดูแลอย่างดี แน่ บ่าใดก็ไปหาพระอรหันต์ก็ก๋ายกุฏิเจ้าอาวาสไปหา เจ้าอาวาสนี่ก็เกิดความอิจฉา แน่ ฮู้สึกว่า เออ ถ้าขืนป่อยไว้ต่อไป เศรษฐีนี่ต้องไปอุปัฏฐากพระต๋นนี้มากกว่าเฮา แน่ ดีบ่ดีไปศรัทธาพระอาคันตุกะมากกว่าเฮา เฮาเป๋นเถิงเจ้าอาวาสนี่ ป่อยไปบ่ได้ เออ นั่น เป๋นอย่างอี้ไปเหีย บ่ากองต๋อนเมื่อเจ๊าก่อนออกบิณฑบาต เจ้าอาวาสตี้มีความอิจฉาริษยา ก็วางกลอุบาย คือแตนตี้เจ้าอาวาสจะต่อยระฆัง ปลุกพระลูกวัดหื้อออกบิณฑบาต แต่ต้านกลับใจ๊เล็บเคาะระฆังเบาๆ แล้วก็กระซิบกับระฆังว่า เคาะระฆังปลุกแล้วบ่ได้ยินเสียง บ่ได้ยินคนเดียวก็จ้วยบ่ได้ แล้วต้านก็ออกไปบิณฑบาต บ่ากองเจ้าอาวาสเจอกับเศรษฐี ก็มาใส่ความใส่ร้ายอาคันตุกะทันทีว่า เออ พระต๋นนั้นเมาหลับเมานอน น่ะ หลับยังบ่ลุกบ่ตื่นเตื้อ แต่ว่าป้อเศรษฐีไปถวายอาหารอย่างดีหื้อนักล้ำ คงจะฉันเกินไป ฉันอิ่มนักล้ำไปก็เลยหลับ แน่ แต่ว่าป้อเศรษฐีก็มีท่าทีนิ่ง ใส่บาตรเสร็จแล้ว ป้อเศรษฐีก็ฝากภัตตาหารไปถวายพระอรหันต์ตี้เป๋นอาคันตุกะ บ่ากองไปเถิงก๋างตาง เจ้าอาวาสตั้งใจ๋จะแกล้งพระอรหันต์ตี้เปิ้นเป๋นพระมาพักใหม่ พระอาคันตุกะ ก็เลยเทอาหารทิ้งนะ เอาอาหารทิ้งขว้างไปหมด โดยวิบากกรรมนี้ ก็ส่งผลหื้อพระโลสกติสสะนี่ตกหม้อนรกไปเหีย เมื่อป๊นจากหม้อนรกก็มาเกิดเป๋นยักษ์นะ จากจาติตี้เป๋นยักษ์ก็มาเป๋นสุนัขแถม 500 จาติ มาเป๋นสุนัข อดอยากอาหารนะ อดอยากยากแค้นแสนสาหัส ผอมหันแต่กระดูกซี่โครง จ๋นกระทั่งก่อนต๋าย ก็มาได้กิ๋นอาหารอิ่มเหียมื้อนึ่ง คือเศษอาหารตี้เขาอาเจียนออกมา ตี้เขาฮากออกมา ต๋อนนั้นสุนัขตั๋วนั้นก็หิวโซ เลยได้กิ๋นนะ เมื่อป๊นวิบากกรรมจากสัตว์ ก็มาเกิดเป๋นตั๋วท่านคนนี้ ก็ยังมาโดนวิบากอย่างนี้ เนี่ย ญาติโยม เฮาบ่ดีไปอิจฉาริษยาใผ หันใผทำดี หันใผประสบความสำเร็จ เฮาก็ควรจะมุทิตาจิต อนุโมทนากับเปิ้น ญาติโยม ลองสังเกตว่า เมื่อมีคนประสบความสำเร็จ คนตี้หันเนี่ยจะมีสองประเภท คือคนอิจฉาริษยา แล้วก็คนตี้มีมุทิตาจิต คนตี้มีอิจฉาริษยานี่ มักจะมีความรู้สึกอยากทำหื้อเขาย่ำแย่ลง แล้วตั๋วเองก็บ่พัฒนาตั๋วเอง กลับอยากจะฉุดเปิ้นลงมา เกือกกั๋วในสิ่งตี้ตั๋วเองต้องก๋าน นั่นคือความบ่ดี ความสกปรกเสียหายนะ เขาจะได้บ่เด่นเกินหน้าเกินต๋าตั๋วเอง ซึ่งเป๋นความกึ๊ดตางลบ พลังตางลบนะ ทำลายกั๋นนะ ศรัทธาญาติโยม ต้องก๋านตี้บ่หื้อใผเจริญ ส่วนคนตี้มีจิตมุทิตา คนตี้มุทิตาจิตนี่ก็คือ มีความกึ๊ดตางบวก มีพลังสร้างสรรค์ บ่ากองหันคนอื่นเปิ้นประสบความสำเร็จ ก็จะเกิดมุทิตาจิต ฮู้สึกชื่นชมอนุโมทนา แล้วก็เกิดแฮงบันดาลใจ๋ตี้จะพัฒนาตั๋วเองหื้อดีขึ้นไป มีแต่พลังสร้างสรรค์ ดึงตั๋วเองหื้อพัฒนาก้าวหน้า บ้านเฮาเมืองเฮา บ้านใดเมืองใด ฝึกคนในบ้านนั้นเมืองนั้น มีมุทิตาจิตกั๋น บ้านนั้นเมืองนั้นก็จะเจริญก้าวหน้าเนาะ ต่างบ้านต่างเมือง คนไหนทำดีก็ชื่นชมหื้อรางวัลนะ มอบเกียรติบัตร มอบเกียรติคุณ เขาคนนั้นก็จะเกิดแฮงบันดาลใจ๋ อยากจะเอาเป๋นแบบอย่าง อยากตี้จะขวนขวายพัฒนาตั๋วเอง ศรัทธาญาติโยม ประเทศต่างประเทศตี้เปิ้นเจริญ เป๋นจาใดเปิ้นเถิงเจริญก้าวหน้าอย่างรวดเร็ว เพราะว่าจาวต่างประเทศยุโรปตี้อพยพเข้าไปบุกเบิกบ้านป่าเมืองเถื่อนน่ะ บ่มีเข้าของเครื่องใจ๊ตี้หื้อความสะดวกสบาย จะเดินทางกลับไปเอาเข้าของเครื่องใจ๊จากตี้อื่นตี้ไก๋ก็ลำบาก ฉะนั้นถ้าบ่มีใผกึ๊ดค้นหรือว่าสร้างอะหยังขึ้นมาใจ๊ในประเทศ ก็เต้ากับว่าจ้วยหื้อคนตังหลายนะ บ่ได้พัฒนา แต่ถ้ามีคนสร้างสรรค์ คนตังหลายก็พัฒนาสุขสบาย เขาก็เลยได้ฮับก๋านชื่นชม ศรัทธาญาติโยมต้านตังหลาย ในประเทศอเมริกานี่ ถ้าใผสร้างสรรค์สิ่งตี้ดีมีประโยชน์แล้วก็ประสบความสำเร็จนี่ ตังหลวงตังรัฐบาล เปิ้นก็จะประกาศเชิดชูเกียรติคุณ สังคมเชิดชูเกียรติคุณ ตึงละอ่อนตึงคนใหญ่ ก็ได้แฮงบันดาลใจ๋ อยากตี้จะเอาเป๋นแบบอย่าง ต่างประเทศเปิ้นก็เลยมีนวัตกรรมใหม่ๆ ขึ้นมา อย่างประเทศญี่ปุ่นนี่ก็เหมือนกั๋นโล เปิ้นมีอนุสาวรีย์ไปทั่วเมืองอะ ทั่วหมู่บ้านอะ นะ มีอนุสาวรีย์ประจ๋ำเมือง อนุสาวรีย์ประจ๋ำหมู่บ้าน นะ คนในหมู่บ้านนี้ใผประสบความสำเร็จควรยกย่อง ควรชื่นชมก็เปิ้นทำ นักธุรกิจตี้ประสบความสำเร็จ นักกีฬา ดารา นักร้อง นักแสดง นักเขียน นักคิด นักเผยแผ่เนี่ย เปิ้นก็แป๋งฮูปปั้นอนุสาวรีย์ แล้วก็เล่าหื้อลูกหลานในหมู่บ้านฟังต่อๆ กั๋นไปว่าบุคคลนี้เป๋นใผ แล้วก็ทำความสำเร็จอะหยัง ถือเป๋นแบบอย่างตี้ดีหื้อละอ่อน เกิดแฮงบันดาลใจ๋ อยากจะฝึกตั๋วเองหื้อดี นะ พระเอกประจ๋ำชาติคือบุคคลตี้สร้างสรรค์จ๋นประสบความสำเร็จ พระเอกประจ๋ำชาติของคนไทย บ่ควรจะเป๋นขุนแผนเนาะ ตี้ป้อจายไทยจะต้องเอาแบบอย่าง มีบ้านเล็กบ้านน้อย นอกใจ๋ภรรยาตั๋วเองเนี่ย พระเอกบ่ควรใจ้ขุนแผนนะ แต่พระเอกเนี่ย ศรัทธาญาติโยม ควรจะเป๋นคนตี้หมั่น คนตี้ขยันสู้งาน นี่ ศรัทธาญาติโยมต้านสาธุชนเนาะ แล้วก็มีหลักลดความอิจฉา ญาติโยมต้านสาธุชน เกยฮู้สึกอิจฉาใผตี้เปิ้นเก่งกว่าตั๋วเก่าก่อ เปิ้นรวยกว่า หรือว่าเปิ้นประสบความสำเร็จนักกว่า อันตี้แต๊แล้วเนี่ย ญาติโยม บ่มีใผอยากเป๋นตั๋วอิจฉา ญาติโยมตังหลายผ่อหนังผ่อละคร บางทีพระเอกนางเอกถ้าบ่มีตั๋วอิจฉา หนังละครนั้นก็บ่ม่วนแหมเมาะยะ นะ ญาติโยม บางครั้งบางทีเฮาจะไปเผลอเอาตั๋วเฮาไปเล่นบทตั๋วอิจฉาเสียเอง อันนี้ญาติโยมต้องฮู้ตัน นะ บางครั้งเหตุก๋ารณ์นี้เกิดขึ้นในใจ๋ของเฮา บางทีก็จ้วยบ่ได้ เรื่องของความอิจฉาริษยา บางทีหลายคนปฏิเสธว่าตั๋วเองบ่เป๋นอย่างอั้น ตั๋วเองบ่ใจ้อย่างอั้น แต่ความจริงแล้วสังคมเฮามีความเปลี่ยนแปลงเนาะ สมัยก่อนนี่เป๋นยุคเกษตรกรรมนะ สมัยดั้งเดิมเมื่อ 50-60 ปี๋ก่อนนี่ บ้านเฮาเมืองเฮานี่เป๋นสังคมตี้อยู่กั๋นแบบง่าย บ่มีความสลับซับซ้อน บ่มีความแตกต่างกั๋น บ่ต้องไปมุ่งแสวงหาด้านวัตถุนักล้ำไป นะ ต่อมาก็เป๋นยุคอุตสาหกรรม ก็เลยก๋ายเป๋นสังคมตี้วัตถุนิยมนักขึ้น มีก๋านสร้างความกึ๊ด ก็เลยมีความแตกต่างกั๋น ยกตั๋วอย่างง่ายๆ ญาติโยมตี้ผ่อหันได้ชัด แต่ก่อนนี่เฮาเดินตางไปไหนมาไหน ก็ใจ๊ล้อ ใจ๊ม้า เนาะ งัวต่าง เนี่ย เป๋นพาหนะ โอ้ ใผมีล้อสักกั๋นนี่ถือว่าเป๋นป้อเลี้ยงแม่เลี้ยง สมัยนั้นก็บ่มีล้อยี่ห้อโตโยต้า บ่มีล้อยี่ห้อเฟอร์รารี่ บ่มียี่ห้อหรอก อย่างมากอะ ญาติโยมตังหลาย ก็มีงัว งัวไหมเหีย เนาะ มีงัวกู้นี่เหีย เอาไว้ใส่ล้อเหีย เนี่ย ม้าสีหมอก ม้าสีน้ำตาล ต๋อนนั้นน่ะ ญาติโยมตังหลาย มีงัว มีควาย ควายกู้นี่งาม งัวกู้นี่งาม ต๋อนนั้นน่ะ ล้อนี่งาม มันก็มียี่ห้อเนี่ย ศรัทธาญาติโยม นะ มีข้อเปรียบเทียบน้อย นะ สมัยเก่านี่ บ่าเดี่ยวนี้มันเปลี่ยนเนาะ ศรัทธาญาติโยม โอ้ บ้านทรงนั่นทรงนี้วะ นะ บางทีก็ โอ้ เป๋นสังคมวัตถุนิยม แตกต่างกั๋น ญาติโยมตังหลาย ถ้าเฮามัวแต่สนใจ๋รายละเอียดจ๋นลืมนึกเถิงประโยชน์ใจ๊สอยเป๋นหลัก ก็จะเกิดก๋านเปรียบเทียบขึ้นในใจ๋ลึกๆ ข้อเปรียบเทียบต่างๆ นั้นน่ะ ญาติโยม จะขยายวงกว้าง ต๋อนตี้เฮาเริ่มใจ๊สื่อออนไลน์ อย่างญาติโยมตังหลายใจ๊โทรศัพท์สมัยใหม่เนี่ย สมัยเก่าก็ใจ๊อู้เหีย ฮับเหีย ต่อมาก็มีถ่ายรูปได้ บ่าเดี่ยวนี้มีในหั้นหมด เอาใจ๊เยียะหยังได้หมด ใจ๊เปิดไฟก็ได้ ใจ๊เยียะหยังได้หมดอะ โทรศัพท์นี่ เบิกธนาคาร ถอนธนาคาร ซื้อครัวซื้อหยัง มีในหั้นหมด ศรัทธาญาติโยม ค่อยๆ ญาติๆ ได้ประโยชน์ มันก็มีโต้ษสูงสุดเหมือนกั๋นน่ะเนาะ บ่ากองมีก๋านขยายข้อความ แชร์ข้อความเรื่องราวต่างๆ เฮาจะหันว่า เออ คนนั้นคนนี้ มีแนวโน้มว่าจะเจริญก้าวหน้าในชีวิต เนี่ย เฮาก็หันต๋ามสื่อต๋ามหยังออกมา ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย อันนี้เปิ้นฮ้องว่าสังคมในยุคของเทคโนโลยีก๋านสื่อสาร เยียะหื้อเฮาตังหลายฮู้ความฮู้สึกด้านลบ บางทีหันก็อิจฉา บ่ากองใผโพสต์รูป บ่ากองใผแชร์รูปตี้บ่งบอกเถิงความสุขความสำเร็จยิ้มแย้ม ใจ๋ของเฮานี่บางทีเกิดความอิจฉาขึ้นมา นะ คนตี้บ่มีหยังเขาก็ฮู้สึกอยากได้หยังเขา เปิ้นศึกษาวิจัยมา ศรัทธาญาติโยม จากผลก๋านวิจัยเนี่ย เปิ้นระบุว่าเฟซบุ๊กตี้เฮาเล่นกั๋นนี่นะ ตี้เฮาหันรูป ตี้เฮาโพสต์ข้อความ รูปภาพอะหยังต่างๆ เนี่ย ตั๋วเฟซบุ๊กนี่ เป๋นแหล่งเพาะบ่มความฮู้สึกตี้บ่พึงประสงค์ ตี้บ่พึงปรารถนาลูก ตี้เยียะหื้อคนเฮา คนตี้ใจ๊เนี่ย ตกอยู่ในวังวนของความอิจฉาริษยา เพราะฉะนั้นเฮาจะต้องระมัดระวัง เฮาจะต้องละความอิจฉาในตั๋วนี้ ตั๋วก๋านตี้เป๋นปัญหาต้นเหตุนี้ ข้อเสียของก๋านอิจฉานี่ นอกจากบ่ส่งผลดีต่อความสัมพันธ์แล้ว ก็ยังส่งผลเสียหายต่อก๋านสื่อสาร แล้วก็ทำหื้อตั๋วเองแย่ จ๋นบางทีส่งผลกระทบไปเถิงสุขภาพตั๋วเอง บางคนอิจฉานักล้ำไป เกิดอาก๋านแน่นหน้าอก เนี่ย หายใจ๋บ่ออกก็มี สรุปว่าอิจฉาเนี่ย บ่มีอะหยังดีเลย ท่านผู้ฟังญาติโยม เทคนิคของก๋านลดความอิจฉา มีตึงหมดตึงมวลก็เก้าข้อตวยกั๋น อาตมาจะนำเสนอ ถ้าเวลามีก็คงจะปอดีในชั่วโมงแรกนี้ ชั่วโมงตี้สองก็จะเป๋นก๋านเล่าเรื่องนิทาน เล่าชาดกเนาะ เล่าเรื่องหื้อฟังเบาสมอง เป๋นธรรมะเนาะ ในช่วงตี้สองก่อน ช่วงแรกนี่ก็อู้ธรรมะหื้อญาติโยมเต็มตี้นะ เทคนิคก๋านลดความอิจฉามีเก้าอย่าง อย่างตี้นึ่ง ประก๋านตี้นึ่ง เฝ้าผ่ออารมณ์ เนี่ย บ่ากองเกิดก๋านเปรียบเทียบขึ้นมาในใจ๋เมื่อใด ก็หื้อเฮาเฝ้าผ่ออารมณ์ของเฮา นะ ดูก๋านดำเนินไปของอารมณ์ตั๋วเก่า แล้วเฮาก็ลองผ่อว่า ก๋านตี้เฮาเผชิญหน้ากับความฮู้สึกเปรียบเทียบ อิจฉาอยากได้ อยากดีกว่าเปิ้น เนี่ย ญาติโยมเฮาลองกดอารมณ์เหล่านั้นเอาไว้ มันจะได้แต๊ก่อ จากนั้นเฮาก็ฝึกเอาชนะความอัตตา ความเป๋นอัตตาตั๋วตน ผ่อกู้อย่างด้วยสติปัญญา แล้วเฮาจะเริ่มเข้าใจ๋ว่าอารมณ์เหล่านั้นเข้ามาอย่างใด มีผลกระทบต่อใจ๋เฮาอย่างใด แล้วมีผลกระทบต่อกายเฮาอย่างใด โดยตี้เฮาต้องเผชิญหน้าอย่างนี้ตลอดไปกา เฮาก็จะต้องใจ๊ปัญญา ผ่ออารมณ์ตี้เกิดขึ้นโดยตี้บ่ต้องไปปรุงแต่งต่อ ก๋านเผชิญหน้านี่จะเยียะหื้ออารมณ์ในตางลบก้อยๆ วางไป เพราะความอิจฉานี่บ่ใจ้ความผิดร้ายแรงอย่างเก่า ใผก็เกิดความรู้สึกอิจฉาได้ หากยังบ่หมดกิเลส ประก๋านตี้สอง ฮักแล้วก็ยอมฮับตั๋วเอง บางครั้งนี่ญาติโยมเฮาอาจจะเผลอมองว่าตั๋วเองด้อยกว่าคนอื่น แน่ แล้วก็เกิดก๋านเปรียบเทียบขึ้นมา อันตี้จริงแล้วเนี่ย ในโลกนี้เนี่ย ญาติโยม กู้คนเนี่ยมีจุดแข็งจุดดีต่างกั๋นนะ คนเฮานี่มีความงดงามในตั๋ว บ่ว่าจะสูงต่ำดำขาว มีลักษณะตางร่างก๋ายอย่างใด กู้คนล้วนมีความงดงามอยู่ในตั๋ว เป๋นความงดงามตี้ซ่อนอยู่ อันนั้นก็คือความงดงามด้านจิตใจ๋ รูปลักษณ์ภายนอกตี้แตกต่างกั๋น ก็บ่สามารถจะทดแทนความงามตางใจ๋ได้ ตี้มันอยู่ตางในของแต่ละคนนี่ ญาติโยม ถ้าเฮาผ่อลึกลงไปในใจ๋ของแต่ละคนนะ ตางในนี่คือความงดงาม เนี่ย จิตใจ๋งดงาม เนี่ย ศรัทธาญาติโยมต้านตังหลาย ประก๋านตี้สาม เฮาหยุดเปรียบเทียบ หยุดเปรียบเทียบเนี่ย เพราะก๋านเปรียบเทียบนี่เหมือนเมล็ดพันธุ์ แล้วก็ความอิจฉาริษยานี่เหมือนดอกผล ฉะนั้นญาติโยมทุกท่านทุกคน ก่อนอื่นเฮาต้องบ่เปรียบเทียบตั๋วเองกับใผ แล้วก็ผ่อหื้อหันเนื้อแต๊ของสิ่งต่างๆ เนื้อแต๊ของตั๋วเอง ผ่อหื้อหันคุณค่าในความแตกต่างกั๋น ความแตกต่างของมนุษย์นี่มันเป๋นกฎธรรมชาติ แล้วก็มีความงดงามอยู่ในตั๋ว ถ้าเฮาเมาก้าเปรียบเทียบ ก็จะบ่มีวันสิ้นสุด เพราะยังมีคนตี้เขาดีกว่าเก่งกว่า คนตี้เปิ้นดีกว่าเฮา คนตี้เปิ้นเก่งกว่าเฮาก็มีอยู่นักมากมาย ประก๋านตี้สี่ ค้นหาสิ่งตี้มาคุกคามใจ๋ อันตี้จริงนี่ญาติโยม คนเฮามีอะหยังบางอย่างตี้เยียะฮู้สึกหวั่นไหว ฮู้สึกบ่ปลอดภัย เฮาควรจะค้นหา แล้วก็ถามตั๋วเก่าหื้อได้ว่า เอ๊ะ มันอะหยังกั๋นแน่หา ตี้เยียะหื้อเฮาบ่ม่วนใจ๋ ตี้เยียะหื้อเฮาหวั่นไหว ฮู้สึกบ่ปลอดภัย ยกตั๋วอย่าง เฮาหันคนอื่นก๋ำกระเป๋าราคาแปงกว่าเฮา เตียวเข้ามานี่ แล้วก็เข้ามาในแวดวงตี้เฮาอยู่ เฮาฮู้สึกเกิดความบ่มั่นใจ๋ เพราะเฮาบ่มีหยังเขา หรือบ่ากองเฮาออกไปสู่สังคมแล้ว หันคนอื่นมีความเป๋นอยู่อย่างหรูหรา เนี่ย เกิดความฮู้สึกบ่มั่นใจ๋ขึ้นมา นะ และแล้วศรัทธาญาติโยม อะหยังกั๋นแน่ตี้เฮากั๋ว อะหยังกั๋นแน่ตี้เฮากึ๊ดว่ากู้คนควรมีควรได้ เมื่อฮู้แล้ว เฮาก็จะเฮ่งตัดสินใจ๋เอาชนะภัยคุกคามตั๋วนี้ โดยก๋านวางแผนหาหนตางผ่อสถานก๋ารณ์จากใจ๋ตี้เข้มแข็งมั่นคง บ่ใจ้จิตใจ๋ตี้หวาดกั๋วหวั่นไหว ยกตั๋วอย่าง ภรรยาเจ้าของบริษัทเฟซบุ๊ก ตึงวันนี้เธอยังขับรถคันเก่าๆ อยู่หั้น เพราะเธอมั่นใจ๋ตั๋วเอง เนี่ย กระทั่งนายเศรษฐีเมืองไทย นะ ศรัทธาญาติโยม ก็ยังใจ๊รถคันเก่าๆ อยู่เหมือนกั๋น นะ ในขณะตี้บางคนก็จ๋ำเป๋นจะต้องดิ้นรน ไปซื้อรถตี้ รถนำเข้า รถต่างประเทศ รถยุโรป ฉะนั้นญาติโยม เฮาต้องค้นหาสิ่งตี้มาคุกคามใจ๋ของเฮา ประก๋านตี้ห้า จดบันทึกความกึ๊ดของตั๋วเอง ก๋านจดบันทึกความกึ๊ดของตั๋วเองคือเทคนิคตี้เยียะหื้อเฮาเข้าใจ๋เรื่องราวความกึ๊ดต่างๆ ของตั๋วเองได้ดี ถ้าเฮามัวเมากึ๊ดมันก็ฟุ้งซ่านไปติ๊กๆ คือเมื่อใดก็ต๋ามตี้เฮาผ่อความกึ๊ดออกเนี่ย ก็หื้อลงมือจดบันทึกทันที โดยเวลาตี้จดบันทึกนั้น เฮาบ่ต้องไปกึ๊ดอะหยังนัก นึกอะหยังก็เขียนลงไป เขียนเรียงลำดับนะ ความกึ๊ดออกมาเขียนมายาวๆ แล้วก็มาจัดหมวดหมู่มาลูน ถ้าเฮานึกขึ้นมาได้ว่า เฮาจะต้องแก้ไขอะหยังในจุดไหนจุดใด ก็หื้อเฮาลากเส้นออกมา แล้วก็หื้อเขียนสิ่งตี้จะแก้ไขไว้เนาะ เอาไว้ข้อความนี้ แล้วก็เขียนไว้ข้างๆ ข้อความแรก อันนี้ก็คือขั้นต๋อนแรกตี้จะเยียะหื้อเฮาเริ่มถอดความกึ๊ดออกมาเป๋นตั๋วอักษร ก๋านบันทึกนี่สำคัญเหมือนกั๋น เพราะจะเยียะหื้อเฮาเนี่ยลำดับความกึ๊ดของตั๋วเองได้ชัดเจนขึ้น ข้อตี้หก หื้ออยู่ในโลกความเป๋นจริง ในโลกของความเป๋นจริงนี่ ถ้าเฮาเกิดข้อเปรียบเทียบตี้เยียะหื้อเฮาฮู้สึกว่าตั๋วเฮาด้อยกว่าเขา หื้อเฮาลองถามตั๋วเองว่า สิ่งนั้นเป๋นภัยคุกคามเฮาแต๊ก่อ แล้วความฮู้สึกอย่างอี้เนี่ย เป๋นบวกกาว่าเป๋นลบ แล้วหื้อกุณกาว่าหื้อโต้ษกับเฮา มีผลดีผลเสียในชีวิตเฮาอย่างใด ความจริงแล้วเนี่ย ข้อเปรียบเทียบต่างๆ หมู่นี้ บ่ได้มีผลต่อความก้าวหน้าของเฮาเลยนะ แต่กลับมีผลตางลบตางจิตใจ๋ของเฮา คือเกิดความฮู้สึกบ่ดีนะ ตี้เยียะหื้อเกิดความอิจฉาริษยา เมื่อฮู้อย่างอี้แล้ว เฮาจะนึกออกว่าบ่มีเหตุผลอะหยังเลย ตี้เฮาจะไปยึดถือความกึ๊ดต่างๆ หมู่นี้เอาไว้ ปลดป่อยมันไปนะ ศรัทธาญาติโยม เพราะคุณค่าในตั๋วเฮายังอยู่ครบ แม้เฮาจะใจ๊ชีวิตธรรมดา ธรรมดาอย่างใดก็ต๋ามนะ ประก๋านตี้เจ็ด ควรหาจุดแข็งของตั๋วเองหื้อปะ คนเฮามีจุดเด่นจุดด้อยของตั๋วเอง ญาติโยม อย่างเฮาอาจจะเฮียนบ่เก่ง แต่เฮาเล่นดนตรีเก่ง เฮาเล่นดนตรีบ่เก่ง เฮาอาจจะเล่นกีฬาเก่งเนี่ย บางครั้งเฮาทำงานอะหยังได้ดี แต่เฮากลับมองว่าคนอื่นทำได้เหมือนกับเฮา เฮาก็เลยลืมชื่นชมความสำเร็จความสามารถเล็กๆ น้อยๆ ของตั๋วเอง หื้อเฮาลองหันมาชื่นชมตั๋วเอง ความสามารถความสำเร็จเล็กๆ น้อยๆ ของเฮา แล้วเฮาจะฮู้ว่าตั๋วเฮามีคุณค่านักเต้าใด ประก๋านตี้แปด หันเหความสนใจ๋ ญาติโยมหื้อลองหันเหความสนใจ๋ไปตางอื่น โดยตี้เฮาบ่ต้องไปเอาเค้นกับตั๋วเก่านักล้ำไป อย่างเฮาอาจจะออกไปเปิดหูเปิดต๋าตางนอกพ่อง อยู่ในบ้านมันเบื่อก็อาจจะเดินไปแต๋มนอกบ้านผ่อ ผ่อรถผ่อหยังผ่อคน ไปหากิจกรรมอันใดฮู้สึกผ่อนคลาย เปื้อตี้เฮาจะหันเหตั๋วเองออกจากอารมณ์ความฮู้สึกด้านลบ นะ ความฮู้สึก ตี้มันมีเนี่ย มันก็จะเบาบางไป ประก๋านตี้เก้าสุดท้ายปอดี จับเวลา 15 นาฬิกา 50 ก็เดี๋ยวก็ประชาสัมพันธ์อู้จ๋าญาติโยมหื้อ 10 นาที แล้วก็พัก ก้อยไปโทรหากั๋นในชั่วโมงตี้สองเอาเนาะ ชั่วโมงแรกนี่ก็มอบธรรมะหื้อญาติโยมเต็มตี้ ก็บ่เชิงธรรมะอันเก่า สามารถนำไปประยุกต์ใจ๊ได้เนาะ ประก๋านสุดท้าย ถามตั๋วเองเถิงความต้องก๋านแต๊ๆ กลยุทธ์ลดความอิจฉา ประก๋านตี้เก้าสุดท้าย คือหื้อเฮาถามตั๋วเองว่า ความฮู้สึกสนใจ๋ต่ออารมณ์ด้านลบต่างๆ เหล่าเนี้ย เป๋นสิ่งตี้เฮาต้องก๋านแต๊ก่อ ความจริงแล้วนี่ เฮาอยากอิจฉาเขาแต๊ก่อ อิจฉาเขาแล้วเนี่ยมันได้อะหยัง หรือว่าเฮาควรเข้าไปแสดงความชื่นชมยินดีกับเขา เมื่อคนอื่นเปิ้นประสบความสำเร็จ แล้วก็ลองผ่อกั๋นว่า อะหยังตี้ทำหื้อเขาเจริญก้าวหน้า ทำหื้อเขาได้ดี ทำหื้อเขาประสบความสำเร็จ ทั้งๆ ตี้ความสามารถของเฮาก็บ่น้อยไปกว่าเขา นะ เข้าไปอู้ เข้าไปขอกำแนะนำ เข้าไปขอคำปรึกษา อันเนี้ยคือสิ่งตี้เฮาจะได้เฮียนฮู้ นะ อย่างน้อยเมื่อเฮาเปิดใจ๋ นะ ญาติโยมตังหลาย ความฮู้สึกต่างๆ น่ะ มันจะดีเข้ามาหาเฮากำน้อยกำน้อย ถ้าความฮู้สึกไหนเข้ามาหาเฮาก่อน เฮาก็จะถูกครอบงำด้วยความฮู้สึกนั้น อย่างถ้าเฮาฮู้สึกอิจฉาเขาก่อน เฮาก็จะฮู้สึกยินดีกับเขายาก ฉะนั้นญาติโยมขะใจ๋เฮ่ง แสดงความยินดีกับเขาเหียก่อน ความอิจฉามันจะเข้ามาในใจ๋เฮายาก หรือเข้ามาในใจ๋เฮาบ่ได้ นี่ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายเนาะ นะ อ้าว ญาติโยมได้อู้ได้จ๋ามา ก็หันว่าเวลาปอสมควร เวลาปอสมควรแล้วก็ กำเดียวช่วงตี้สอง จะได้นำเสนอเนาะ นำเสนอธรรมะคลายใจ๋ บ่ใจ้ธรรมะคลายเครียดนะ ถ้าธรรมะคลายเครียดนี่ก็จะไปซ้ำรายก๋านเปิ้น เอาเป๋นธรรมะคลายใจ๋เนาะ ญาติโยมเนาะ เอาแล้ว วันนี้วันตี้ 10 ก็วันพูกวันตี้ 11 นี่ก็จะมีก๋านทำงานตี้ม่อนพระศรีสองเมือง อันนี้ก็โดยคณะสงฆ์อำเภอเวียงป่าเป้า อำเภอดอยสะเก็ด แล้วก็ชมรมกำนันผู้ใหญ่บ้านในตำบลใก้เคียงนั้น คือตำบลแม่เจดีย์ แม่เจดีย์ใหม่ วันพูกเปิ้นจะจ้วยกั๋นเทหน้าศาลา หลายต้านตี้เกยไปก็คงจะนึกภาพ ต๋อนตี้เฮาตานเก้าอี้ก็ดี ต๋อนตี้เฮาบรรจุพระธาตุก็ดี ช่วงระหว่างศาลาไปหาฐานเจดีย์เนี่ย ตั๊ดหั้นนี่มันว่างหั้นน้อย ประมาณกว้าง 3 เมตร ยาวประมาณ 7 เมตร ตั๋วนั้นเนี่ยเป๋นดิน แล้วก็มีหินมีหยัง เวลาคนเฒ่าเตียวก็บ่สะดวก เตื้อไปย่ำใส่บ่าหินอะหยังก็ คนเฒ่าก็ลำบาก ล้อเข็นก็เข็นขึ้นยาก ก็จะเทกั๋นเหียวันพูก แล้วก็เว้นช่องต้นไม้ไว้ ก่อเว้นช่องต้นไม้ แล้วก็เอาปุ๋ยเอาหยังใส่เนาะ ตี้ช่องนั้นนะ เอาไว้หดน้ำ หื้อต้นไม้มันได้กิ๋นน้ำตั๊ดหั้นเนาะ ก็วันพูกนี่ นอกจากจะเทตั๊ดหั้นแล้วก็จะได้ตุ๊บเอาปูน ตุ๊บเอาคันไดเก่า ตุ๊บแล้วก็ขนย้ายไป เอาไปใส่ไว้ตี้น้ำมันโจก ปอดีน้ำมันไหลจากถนน มันมาโจก น้ำมันโจกใส่หั้น น้ำมันโจก มันถ ผุมันปัง ก็เอาซีเมนต์ เอาเศษปูนเนาะ เอาเศษปูนขี้ปูนน่ะ เอามาใส่ตั๊ดตี้น้ำมันจกอะ บ่หื้อมันทลายหน้าดินไป วันพูกนี้เฮาจะได้ตุ๊บคันไดเก่า หื้อเหลือก้าหน้าดิน เอาเตียวคันไดใหม่เนาะ คันไดใหม่นี่ก็แล้วละ ก็ญาติโยมวันตี้ 16 นี่ก็สมบูรณ์ละเนาะ ได้ไปหันไปผ่อแล้วเนาะ ญาติโยม วันตี้ 16 นี่นะ ศาลาเปิ้นก็เก็บรายละเอียดกำน้อยกำน้อย ส่วนฮาวตี้สาวขึ้นตังใต้นี่แล้วหมดละเนาะ ญาติโยมตี้ฮอมเหล็ก เส้นละ 500 บาท บางท่านก็ โอ้ ยังแปงแต๊ว่าท่าน อ้าว ก็รวมตึงก้าแฮงมีหั้นหมดเลย ก้าออก ก้าแฮง ก้าฟุกตี้จีลงไป ก้าไม้เสาหว่าน หมดละ หมดละ เบ็ดเสร็จละนะ ใจ๊อยู่บ่าเดี่ยวนี้ 20 เส้น 20 ป๋าย เกือบ 30 เส้น เพราะว่ามันต้องไปตัดเป๋นก้อม เป๋นก้อม เป๋นก้อม ตัดเป๋นเสา เสานี่ใจ๊หน้าสอง แล้วก็อันตี้ก๋ำนี่ใจ๊นิ้วเกิ่ง บ่ใจ้นิ้วนะ นิ้วนี่มันน้อยล้ำ เสานี่ใจ๊ต่อแป๊บประปาหน้าสอง แล้วก็มีแผ่นเพจ แล้วก็จี แล้วก็จี แล้วก็ใส่ฟุกเข้าไปฝังกับซีเมนต์เลย เสานี่นะ แล้วก็ใส่ต่อ เป๋นต่อเหล็กแป๊บประปา บ่มีสนิมอะ จุบกาวาไนท์ ตาสีเรียบร้อย แล้วก็ออกติด อันนั้นก๋ำมอก โอ้ มอกมือก๋ำง่ายๆ เนี่ย บ่น้อยล้ำไปนะ สาวขึ้นได้สบาย ทาสีแล้วตะวาก็เรียบร้อยไป คันไดเผิกตังใต้นะ แล้วก็วันพูกก็จะได้เรียงแผ่นศิลาแลงแถม เอาแป๋งตางเดิน เอาแป๋งตางเตียว ญาติโยมเนาะ อันนี้ก็แฮงนักก็ไปจ้วยกั๋น แฮงน้อยก็ไปเป๋นก๋ำลังใจ๋ วันพูกนี้รอบประชาธิปไตย รอบประชาธิปไตย รอบสามัคคีนะ ก็เหมือนวัดนะกะ อย่างเฮาตังหลาย ถ้าเป๋นเฮาเป๋นเจ้าศรัทธาวัดหั้นก็ โอ้ จะปอยหลวงติดหน้านี่แล้วก็ตื่นเต้นกั๋น ก็เต๋มหั้นบึดบึดบึดละกะ แป๋งผามจั่งซ้อพ่องหยังพ่องกะเนาะ ถ้าเป๋นวัดนะ แต่อันหั้นนี่เปิ้นบ่มีศรัทธาประจ๋ำเนาะ เป๋นศูนย์รวม เป๋นของส่วนรวมทั้งหมด เป๋นของศรัทธาเฮาตึงหมด ก็เหมือนเฮาตังหลายเป๋นศรัทธาหั้นเลย ใผกึ๊ดเรื่องใดได้ก็เอาไป ใผกึ๊ดเรื่องถุงขยะก็เอาไป ใผกึ๊ดเรื่องประดับประดาอะหยังต่างๆ ก็กึ๊ดอ่านร่วมด้วยช่วยกั๋น บ่ใจ้ว่า โอ้ เปิ้นบ่ขอเฮาลู เปิ้นบ่ใจ๊เฮาลู เอ๊ะ จะไปว่าเนาะ อาสาไปเลย อันตี้มันขาดตาใดเฮาไปเติมตรงนั้น เฮาก็ได้บุญเนาะ ญาติโยมเนาะ วันตี้ 11 วันพูก แล้ววันตี้ 13 นี่ก็จะตานตุงกั๋น ใผเอาตุงไปคนเดียวก็ได้ ถ้าบ่สะดวกก็ออนไลน์ นี่กะ ตุงออนไลน์ เดี๋ยววันพูกจะเริ่มประชาสัมพันธ์ เรื่องตุงก็ตี้ท่านพระครูชลทานพิทักษ์เนาะ วัดแม่ฮองไคร้ นิมนต์ท่านรับผิดชอบเรื่องตุง แบ่งกั๋นเป๋นแผนกแผนก แบ่งกั๋นเป๋นอย่างๆ อาตมานี่รับผิดชอบเก้าอี้โต๊ะ โป้นไป สบายใจ๋ไป เรื่องไฟ เดี๋ยวนี้ไฟส่องสว่างสปอตไลท์รอบเจดีย์ก็แล้วละ โป้นไป สบายใจ๋ไป กล้องวงจรปิดก็ติดเรียบร้อยตะวา 12 ตั๋ว แล้วไป โป้นไป สบายใจ๋ไป เรื่องฮาวคันไดกับคันได 49 ขั้น แล้วไป โป้นไป สบายใจ๋ไป นะ อันเนี้ยญาติโยมแบ่งกั๋นเป๋นอย่างเป๋นอย่าง จ้วยกั๋นลูเนาะ อันนี้วันตี้ 13 นะก็จะตานตุงกั๋น อาตมาก็จะไปเถิงปู๊นสักก่อนเพลเนาะ ก็มีพิธีอยู่สองเวลา เวลาแรกก็คือ 10 โมงเกิ่ง เฮาจะได้เวนตาน ตานตุงกั๋นเนาะ ใผตานหาใผก็เขียนยังเส้นสลากนี่เนาะ เขียนมาสองใบเน่อ ใบนึ่งเอาติดตุงเน่อ แหมใบนึ่งเอายื่นหื้อปู่จ๋ารย์ ปู่จ๋ารย์เปิ้นจะได้แหลบแหลบแหลบ แล้วก็อ่านหมดอะ อ่านฮ่ำไปนะ วันตี้ 13 นะ 98.75 ถ่ายทอดเน่อ ถ่ายทอดสองเวลา ก็จวนฟัง ถ้าบ่ได้ออกวิทยุ ญาติโยมก็ฟังตางออนไลน์เนาะ วันตี้ 13 ก็คงบ่รบกวน 104 เพราะ 104 ก็เปิ้นก็อยู่หั้นตึง 3 วัน 18 19 20 เนาะ รายละเอียดก็ไปแจ้งในชั่วโมงตี้สองแถมกำ ชั่วโมงนี้ เวลานี้ขอได้พักไว้เต้าอี้ก่อน ฟั่งไหลหนีไปไหนเตื้อเน่อ กำเดียวก้อยปะกั๋นเนาะ ญาติโยมตังหลายเจริญปอน ขณะนี้ญาติโยมก่ำลังฮับฟังรายก๋าน สาระธรรมยามแลงช่วงตี้สอง เวลา 16 นาฬิกา 9 นาที ฮับฟังรายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน อยู่เป๋นกู้เป๋นกิม หื้อก๋ำลังใจ๋ มอบธรรมะไปเถิงยังญาติโยมตังหลาย ในช่วงเวลาบ่าย 3 โมงเป๋นต้นไป จ๋นเถิงเวลา 17 นาฬิกา 5 โมงแลง อาตมาภาพรับผิดชอบอยู่ 3 วัน ปุธ ผัด ศุกร์ วันปุธนี่จะสนทนาธรรมกับต้านพระครูสุเมธธรรมเสวี ตะวานี่บ่ได้มาปะสักกำ อาตมาก็ปิ๊กลุกดอยนางแก้วมา ก็มาบ่ตัน จะนิมนต์ต้านพระครูสุเมธเปิ้นต๋นเดียวเน่อ เปิ้นก็เมาแป๋งระบบน้ำประปาตี้วัดก็บ่แล้ว บางทีเวลา 2 ชั่วโมงนี่ก็ ถ้าเฮาบ่ได้มานั่งจัดรายก๋านนี่ก็ได้งานไปจัดนัก แต่ว่าก็ต้องสละอันใดอันนึ่ง ก็ตะวานี่ก็บ่ประจวบเหมาะกั๋น ก็เลยบ่ได้จัดร่วมกั๋นสักกำ วันนี้ก็เกือบไปอะ ญาติโยมนะ เกือบไปอะ เกือบไปก็คือว่าอาตมาก็ โอ้ ก๋านก็บ่แล้วอะ แล้วก็บางทีก็จะไปต่อ จะไปงานต่อแหม เวลาก็ 2 โมงเกิ่งแล้ว โอ้ บ่ตันละอี้เนาะ ปิ๊กมาจัดรายก๋านอยู่กับศรัทธา 2 ชั่วโมง 2 ชั่วโมงก็เถิง 5 โมง เผื่อเถิง 5 โมงก็ไปก็ตึงบ่ตันแหมเนาะ ญาติโยมตังหลาย บางทีก็ เฮาก็ต้องจัดสรรเวลาไว้เนาะ แต่ก็บ่เป๋นหยังอะนะ บ่เถิงขั้นได้ว่า โอ้ บ่ไปมันจะเสียหายหยังนี่บ่มี คืองานมันจัดเวลาได้ วันนี้บ่ได้ไป วันพูกก็ไป วันนี้บ่แล้ว วันพูกก็ต่อ เยียะ บ่ได้มีอะหยังมาบีบบังคับ หรือว่าบ่ต้องไปกังวลอันใด มาปะกั๋นในช่วงตี้สอง จะนำเสนอเรื่องราวของเสรีเทพบุตรนะ ถ้ามีเวลาปอก็จะเล่าเรื่องอายุวัฒนกุมาร ถ้ามีเวลาปอนะ จะได้เล่าสองเรื่อง ถ้าเวลาบ่ปอก็ได้เรื่องเดียวคือเสรีเทพบุตร เสรีเทพบุตรนี่บำเพ็ญตาน 80,000 ปี๋ ก็ยังบ่ฮู้สึกอยากหยุดในก๋านทำบุญ เรื่องราวเป๋นอย่างใด ในเมื่อคืนนึ่ง สารีเทพบุตรได้เข้าเฝ้าพระพุทธเจ้าตี้วัดพระเชตวัน แล้วก็กราบทูลว่า เตวดาและมนุษย์ต่างก็ปอใจ๋เข้าตวยกั๋นทั้งนั้น มนุษย์ปอใจ๋ตี้จะบริโภคทำทาน เตวดาปอใจ๋เมื่อก๋านหื้อเข้าเป๋นตาน เป๋นกุศลส่งผลดีในสวรรค์ ผู้ตี้บ่ปอใจ๋เข้า จื้อว่ายักษ์โดยแท้ พระพุทธเจ้าพระองค์ก็ตรัสว่า ชนเหล่าใดมีใจ๋เลื่อมใส หื้อเข้าโดยศรัทธา เข้านั้นเองย่อมก๊ำจูนชนเหล่านั้นทั้งโลกนี้โลกหน้า เพราะเหตุนั้น บุคคลพึงก๋ำจัดความตระหนี่ พึงก๋ำจัดความตระหนี่ พึงครอบงำมลทิน มัจฉริยะ ความอิจฉา แล้วหื้อตาน เพราะบุญเป๋นตี้เปิ้งของสัตว์ตังหลายในโลกหน้า เตปบุตรฟังแล้วก็ฮู้สึกชื่นชมยินดี ทูลชมเชยว่า ข้าแด่พระองค์ผู้เจริญ น่าอัศจรรย์แต๊หนอ บ่เกยปรากฏ พระผู้มีพระภาคเจ้าตรัสเรื่องนี้ไว้ดียิ่งนัก เมื่อจบแล้วเตวบุตรก็ทูลว่า ตนเองก็เกยเป๋นพระเจ้าแผ่นดิน มีจื้อว่าเสรี ในอรรถกถาเปิ้นว่าพระเจ้าแผ่นดินตี้มีจื้อว่าเสรีเนี่ย ปกครองอยู่สองรัฐนะ แล้วก็เป๋นทายกผู้หื้อตานเป๋นนิจ เป๋นตานะบดี คือผู้ยิ่งใหญ่ในก๋านตาน หมายถึงหื้อแต่ของดี ตั๋วเองบริโภคเพียงของธรรมดา เป๋นผู้ตี้สรรเสริญในก๋านหื้อตาน ได้หื้อตานแก่สมณะพราหมณ์คนกำพร้า แล้วก็ได้หื้อตานกับคนเดินทางไก๋ วณิพกพเนจรยาจกตังหลาย ตี้ประตู๋พระนครตังสี่ ในอรรถกถาเปิ้นได้กล่าวว่าตี้ประตู๋ตังสี่เนี่ย สามารถเก็บค่าธรรมเนียมต่างๆ ได้วันละ 100,000 ส่วนตี้โฮงวินิจฉัยคดีภายในพระนครนี่ มีทรัพย์เข้าคลังหลวงวันละ 100,000 พญาเจ้าเมืองทรงทราบแล้ว พระองค์ก็ดำริหื้อสร้างโรงทานขึ้นใก้ๆ ประตู๋เมืองสี่แห่ง พระองค์ก็ตรัสสั่งหื้ออามาตย์นำเงินรายได้ทั้งหมด จัดเป๋นตานประเภทต่างๆ แล้วก็บริจาคแก่บุคคลต่างๆ เป๋นประจ๋ำ อยู่ประมาณห้าอย่างห้าส่วน ต่อมา นึ่ง คือ ต่อมาหมู่นางฝ่ายในเข้ามาหา ทูลหื้อพระราชาว่า พระองค์หื้อตานอยู่คนเดียว ส่วนพวกหม่อมฉันบ่ได้หื้อตานเลย จึงสมควรตี้พระองค์จะหื้อหม่อมฉันได้หื้อตานพ่อง ทำบุญพ่อง พระราชาทรงหันว่าบรรดาหมู่นางใน อยากจะทำบุญหื้อตาน ตั๋วเฮาเองก็สรรเสริญก๋านหื้อตาน พระราชาก็เลยมอบโรงทานตี้ประตู๋ตี้นึ่ง หื้อหมู่บรรดานางสนมนางใน หมู่บรรดาฝ่ายในก็จ่ายทรัพย์เพิ่มแถม 100,000 เนาะ แล้วก็ตั้งคนของตั๋วเองเข้าไปจัดก๋านเรื่องโรงทาน หื้อได้นักกว่าพระราชาหื้อแถม สอง ต่อมาก็มีหมู่กษัตริย์ราชวงศ์ ขอเข้ากราบทูล ขอหื้อทำตานแล้วก็ทำบุญพ่อง พระราชาก็มอบโรงทานตี้ประตู๋ตี้สองหื้อบรรดาหมู่ราชวงศ์ไป ถัดนั้นมาก็มีหมู่บรรดาทหาร เข้าเฝ้าทูลขอทำทานแล้วก็ทำบุญพ่อง พระราชาก็มอบโรงทานประตู๋ตี้สามหื้อทหารไป สี่ ต่อมา มีหมู่พราหมณ์แล้วก็คฤหบดีมาเข้าเฝ้าขอทำตาน แล้วก็ทำบุญพ่อง พระราชาก็มอบโรงทานตี้ประตู๋ตี้สี่หื้อหมู่เขาไป เมื่อเป๋นอย่างอี้ ก๋านหื้อตาน ก๋านทำบุญของพระราชาก็ลดลงไป ลดลงไป อันตี้ห้า ต่อมา มีบุรุษตังหลาย คือเจ้าหน้าตี้ฝ่ายต่างๆ ได้ทูลถามว่า เถิงต๋อนนี้พญาเจ้าเมืองจะบ่ทรงหื้อตาน บำเพ็ญบุญในตี้ไหนๆ แถมแล้วกา พระราชาก็ตรัสว่า ถ้าอย่างนั้น ในชนบทรอบนอกตี้มีรายได้ดี พวกท่านจงรวบรวมเงิน แล้วก็แบ่งปันเข้าคลังหลวงเกิ่งนึ่ง ส่วนแถมเกิ่งนึ่ง พวกท่านจงนำไปหื้อตาน บำเพ็ญบุญแก่สมณะจีพราหมณ์ผู้ถือบวช เด็กกำพร้า คนยากไร้เข็ญใจ๋ คนพิการ คนเดินทางไก๋ วณิพกพเนจร นี่ พญาเจ้าเมืองก็จัดสรรอย่างนี้ เมื่อคนตังหลายกราบทูล เนี่ย ขอ พญาเจ้าเมืองก็อนุญาต ญาติโยมตังหลาย เนี่ย เมื่อกราบทูลเล่าประวัติสมัยพระราชาจบแล้ว สมัยตี้ต๋อนเป๋นพระราชา เสรีเทพบุตรก็ทูลต่อไปแถมว่า ข้าแด่พระองค์ จึงบ่มีตี้ดีตี้สุดแห่งบุญแห่งกุศล ตี้ต๋นทำไว้ตลอด ในอรรถกถาบอกว่าได้บำเพ็ญตานเถิง 80,000 ปี๋ ยังบ่อิ่มบ่ปอเตื้อ อย่างนี้ญาติโยมบ่เกิดความฮู้สึกว่าบุญเต้าอั้นนะ ผลบุญ ผลของบุญเต้าอั้นเต้าอี้ หรือว่าบุญเต้าอี้ปอ นะ คือว่าต๋อนตี้เป๋นมนุษย์เนี่ย ญาติโยม บ่ได้เกิดความกึ๊ดว่า ทำบุญทำตานมานักแล้ว เฮามีบุญนักแล้ว ปอแล้ว เฮาทำมาเต๋มตี้แล้ว เฮาจะต้องไปเกิดบนสวรรค์นะ อย่างอี้บ่ใจ้ บ่ใจ้เข้าใจ๋อย่างอี้นะ ญาติโยม ในต๋อนท้ายเสรีเทพบุตรกราบทูลพระพุทธเจ้าว่า โอ้ น่าอัศจรรย์ พระองค์ได้ทรงตรัสไว้ดีแล้ว เรื่องนี้ก็จบไป ก็ปอม่วนเต้าใดเนาะ เอาเรื่องตี้สอง อายุวัฒนกุมาร เหลือเวลาแถมประมาณ 40 นาทีก็คงจะปอดี เรื่องราวของอายุวัฒนกุมารนี่ก็ยาวปอสมควร ใจ๊เวลาเล่าหน้อยนะ เรื่องราวเป๋นอย่างใดก็ลองฟังกั๋นไปดังต่อไปนี้ พราหมณ์สองคนเป๋นเปื้อนกั๋นตั้งแต่เยาว์วัย เมื่อเติบใหญ่เป๋นหนุ่มแล้ว ก็ได้ไปบวชในลัทธินึ่ง ตึงสองก็บำเพ็ญตบะ ปฏิบัติกั๋นเมินอยู่ 48 ปี๋ คนนึ่งเก๋งว่าวงศ์ตระกูลจะขาดสูญ ก็เลยบอกหื้อสหายว่า โอ้ ขอหยุดในก๋านบำเพ็ญตบะไว้ก่อน วงศ์ตระกูลของผมนี่เหลือผมคนเดียว ผมต้องไปสืบเจื๊อสาย แล้วก็จัดก๋านขายเครื่องบริขารของตั๋วเองตี้สั่งสมมาหมด ได้เงินอยู่ 100 กหาปณะ บอกลาเปื้อนสหาย ปิ๊กไปอยู่บ้านเก่า ส่วนสหายแถมคนบำเพ็ญตนต่อไป แล้วก็ย้ายไปอยู่ต่างเมือง ต่อมาเขามีภรรยา ภรรยาก็หื้อกำเนิดลูกคนนึ่งไว้สืบสกุล เมื่อลูกเกิดมาได้บ่กี่วัน เขาก็ได้ข่าวว่าสหายตี้ปฏิบัติบำเพ็ญตบะเดินทางปิ๊กมาตี้สำนักนครบ้านเกิด เขาก็เลยปาภรรยากับลูกไปแอ่วหาสหายตี้บวชปฏิบัติ ไปเถิงสำนัก ตั๋วเองก็ไหว้ สหายบรรพชิตก็บอกว่า โอ้ ขอท่านจงปี้ผู้มีอายุยืน ผู้เป๋นภรรยาก็ส่งลูกหื้อสหายอุ้ม แล้วตั๋วเธอก็ไหว้ ท่านก็บอกว่า ขอจงมีอายุยืน แต่เมื่อเขาจับมือลูก เด็กน้อยคนนี้ นะ ก๋ำมือหื้อไหว้ ทีนี้ก็นิ่งบ่ว่าอะหยัง พราหมณ์ผู้เป๋นสหายก็เลยถามว่า เมื่อผมกับภรรยาไหว้ท่าน ท่านก็หื้อปอนว่าขอหื้อมีอายุยืนเน่อ แต่เมื่อลูกของผมไหว้ เป๋นจาใดท่านเถิงบ่อู้อะหยังนะ ท่านหันเหตุอันใด ท่านหันอันใดจะเกิดขึ้นกา พราหมณ์เป๋นบรรพชิตก็บอกว่า เฮาหันว่าเด็กนี้ก่ำลังมีอันตราย มีอันตรายเถิงจีวิตเน่อ ผู้เป๋นป้อก็เลยถามว่า อันตรายตี้ท่านหันนะจะเกิดขึ้นเมื่อใด สหายอันเป๋นนักบวชฤๅษีก็ตอบว่า โอ้ แถม 7 วันไปตังหน้าเน่อเปื้อนเหย พราหมณ์กับภรรยาก็ฮ้อนใจ๋ถามว่า โอ้ มีวิธีจ้วยลูกของเฮาก่อ แน่ ฤๅษีก็ตอบว่า เฮาบ่ฮู้วิธีจ้วย แน่ วิธีป้องกั๋นเฮาก็บ่ฮู้ แน่ แล้วก็ถามว่า แล้วท่านกึ๊ดว่าใผปอจะจ้วยลูกเฮาได้พ่อง บอกเฮากำเต๊อะ ฤๅษีตี้เป๋นสหายก็แนะนำว่า เฮาหันแต่จะมีเฉพาะพระสมณโคดมเต้าอั้นตี้จะจ้วยได้ นะ ท่านต้องยอมหื้อไปหาสมณโคดม แล้วก็ยอมวิงวอนหื้อต้านจ้วย พราหมณ์บอกว่า ถ้าผมไป ตบะในลัทธิของผมตี้ปฏิบัติมาก็จะเสื่อมไปเอาก้า นี่ ฤๅษีก็บอกว่า โอ้ ถ้าสหายฮักลูก ก็บ่ต้องไปกึ๊ดว่าตั๋วเองจะยึดถือบำเพ็ญในลัทธิเก่า บ่ต้องถือว่าตบะนั้นจะเสื่อม ปาลูกไปหาพระสมณโคดมเต๊อะ ไปถามเปิ้นเต๊อะ จะหื้อจ้วยจาใด คือสหายตี้เป๋นฤๅษีเนี่ย นะ เปิ้นฮู้มนต์ลัทธิของตน หันภัยในตั๋วละอ่อน แต่ก็บ่ฮู้วิธีจ้วยนี่ ศรัทธาญาติโยม เขาก็ยอมฮับว่าสมณโคดมก็คือพระพุทธเจ้าเนี่ย เปิ้นฮู้แน่นอน สมัยนั้นพระพุทธเจ้าเปิ้นประทับอยู่ในป่า ก็อยู่ในเขตในเมืองเหมือนกั๋น พราหมณ์นี่ก็ฮู้แล้วก็ยอมละทิ้งลัทธิตั๋วเองไปก่อน เอาลูกน้อยพร้อมกับภรรยาไปเข้าเฝ้าพุทธเจ้าตี้ชายป่า เมื่อพราหมณ์กับภรรยาไหว้ พระพุทธเจ้าพระองค์ก็ตรัสว่า ขอท่านจงมีอายุยืน แต่เมื่อกำมือของลูกหื้อไหว้พระพุทธเจ้า พุทธเจ้านิ่งบ่ได้ตรัสอะหยัง พราหมณ์กับภรรยาก็ถามความสงสัย พระพุทธเจ้าก็องค์ก็ตรัสว่า โอ้ ละอ่อนน้อยนี่ก่ำลังมีอันตราย จะมีชีวิตอยู่เพียงแหม 7 วัน ผู้เป๋นป้อก็ถามว่า พระองค์ทรงฮู้วิธีจ้วยเหลือป้องกั๋นหื้อลูกผมได้อยู่รอดปลอดภัยก่อ หื้อลูกของเฮาขอจ้วยกำเต๊อะ อี้เนาะ พุทธเจ้าพระองค์ก็ตรัสว่า เฮาฮู้วิธีจ้วยเหลือ พราหมณ์ก็ว่า อย่างใด จะหื้อเยียะอย่างใดพระเจ้าข้า พระพุทธเจ้าพระองค์ก็แนะนำว่า หื้อท่านไปแป๋งปะลำเน่อ นะ เอาไว้ตี้นอกบ้านปู้น แล้วก็ตั้งไว้ก๋าง จัดอะหยังตั้งไว้ก๋างปะลำ เฮาจะหื้อลูกของท่านนอนอยู่บนตั่ง แล้วก็แป๋งตี้นั่งไว้อยู่แปดหรือว่า 16 หื้อล้อมตั่ง ตี้จะหื้อลูกท่านเนี่ยนอนอยู่หั้น เฮาจะส่งสาวกของเฮาไปนั่งแวดล้อม แล้วสาวกก็จะได้ทำพระปริตร คือว่าภิกษุผู้มีศีล เปิ้นสามารถสวดพระปริตรป้องกั๋นอมนุษย์ ก๋านนั่งล้อมรอบเป๋นวงเนี่ย คือก๋านทำพระปริตร คือก๋านป้องกั๋น ปริตรในความหมายว่านี่ก็คือก๋านป้องกั๋นภัย นะ บ่ใจ้สวดพระปริตรเหมือนอย่างตึงวันนี้เนาะ เปิ้นทำติดต่อกั๋น 7 วันเนี่ย อันตรายของลูกก็จะบ่เกิดขึ้นเนี่ย พราหมณ์กับภรรยาก็ดีใจ๋ โอ้ พระพุทธเจ้า จี้แนะบอกหื้อจ้วยชีวิตลูกน้อย ก็เลยเฮ่งปิ๊กไปบ้าน ดำเนินก๋านต๋ามตี้พระองค์ได้ตรัสไว้ เหตุตี้พระองค์ทรงแนะนำอย่างนี้ เพราะพุทธองค์ทรงฮู้ว่ามียักษ์ต๋นนึ่ง จะมายับละอ่อนน้อยนี่ไปกิ๋น ยักษ์ต๋นนี้มีจื้อว่า อวรุธยักษ์ เนี่ย ได้ปรนนิบัติบำรุงท้าวเวสสุวรรณ อันเป๋นเทวราชแห่งยักษ์ยาวนานเถิง 12 ปี๋ เป๋นตี้ปอใจ๋ เนี่ย เมื่อป๊นจากหน้าตี้ นะ ในก๋านปรนนิบัติท้าวเวสสุวรรณแล้ว ในวันตี้ 7 นับจากวันนี้ นะ หื้อเจ้าไปยับละอ่อนคนนึ่ง หื้อมากิ๋นได้ ยักษ์ต๋นนี้ก็รอจังหวะรอคอย ตี้จะได้กิ๋นละอ่อนน้อยนี่ในวันตี้ 7 เมื่อพราหมณ์ผู้เป๋นป้อจัดเตรียมสถานตี้เรียบร้อย ก็ได้เข้าเฝ้ากราบทูลพุทธเจ้าทรงทราบ พุทธองค์ก็ส่งภิกษุไป 16 รูป ไปนั่งอยู่ในปะลำ นั่งล้อมเด็กน้อยคนนี้ หื้อเด็กน้อยคนนี้นอนอยู่บนตั่งไว้ตลอด 7 วัน 7 คืน ระหว่างตี้ภิกษุตังหลายนั่งล้อมป้องกั๋นเด็กน้อยอยู่นั้น ท่านก็เจริญกรรมฐาน สาธยายพุทธพจน์ คัมภีร์ต่างๆ สวดพระปริตร แน่ ในวันตี้เจ็ดของก๋านป้องกั๋นภัย อันเป๋นวันตี้ยักษ์จะมายับละอ่อนนี้กิ๋น ปุทธเจ้าก็เสด็จมาประทับตี้ปะลำตวย เมื่อหมู่เตวดาฮู้ว่าปุทธเจ้าเสด็จมา เตวดาผู้มีศักดิ์ใหญ่ ปรารถนาจะเข้าเฝ้าปุทธเจ้าก็ปากั๋นมา หมู่เตวดาตี้มีศักดิ์น้อยก็ถอยร่นออกไป ไปยืนไก๋เถิง12 โยชน์ปู้น แม้ยักษ์นี้ก็ถอยออกไปห่างพิธีนี่ ศรัทธาญาติโยมตังหลาย พระองค์ประทับอยู่ตลอดในคืนตี้เจ็ด ยักษ์ต๋นนี้บ่มีโอกาสไปยับกิ๋นละอ่อนเลย เมื่อเจ๊าวันใหม่ปรากฏในรุ่งอรุณตี้แปด ปอนตี้ยักษ์ได้ฮับนั้นก็สิ้นสุดไป พราหมณ์กับภรรยาก็อุ้มเด็กน้อยนี้ หื้อมาถวายบังคมพุทธเจ้า พระองค์ก็ตรัสว่า ขอหื้อหนูจงอายุยืนเถิด พราหมณ์ก็ถามว่า ลูกของหม่อมฉันจะมีอายุประมาณเต้าใดพระเจ้าข้า พระพุทธเจ้าพระองค์ก็ตรัสว่า 120 ปี๋ เขาก็เลยตั้งจื้อลูกของตั๋วเก่าว่าอายุวัฒนกุมาร มีความหมายว่าเด็กชายผู้มีอายุยืน เขามีอายุยืน นี่ ศรัทธาญาติโยม พระพุทธเจ้าพร้อมกับภิกษุตังหลาย พระองค์ก็ได้เสด็จออกจากนครนี้ไป หลายปี๋ต่อมา องค์พระสัมมาสัมพุทธเจ้าพระองค์ก็เสด็จกลับมาตี้เมืองนี้แถม อายุวัฒนกุมารก็ปาหมู่บรรดาอุบาสกอุบาสิกาเข้าเฝ้าพุทธเจ้า หมู่ภิกษุตังหลายหันแล้วก็สนทนากั๋นว่า อุบาสกท่านนี้เกยถูกพยากรณ์ว่าจะต๋ายภายใน7 วัน แต่เขาบ่ต๋าย บ่าเดี่ยวนี้ใหญ่เป๋นหนุ่ม มีคนติดสอยห้อยต๋าม มีบริวารแวดล้อม เหตุหื้อสัตว์เจริญโดยอายุมีแน่ๆ พระองค์ทรงทราบ และพระองค์ก็ทรงตรัสว่า ภิกษุตังหลาย สัตว์ผู้กราบไหว้ผู้มีคุณ ย่อมมีความเจริญด้วยสี่ด้าน บ่ใจ้เจริญแต่อายุอย่างเดียว อุบาสกป๊นจากอันตรายแล้วดำรงจ๋นอายุหมดเสี้ยงไป พระองค์ทรงตรัสเป๋นคาถาว่า ธรรมสี่ประก๋าน คืออายุ วรรณะ สุขะ พละ ย่อมเจริญแก่บุคคลผู้กราบไหว้อ่อนน้อมต่อผู้ใหญ่ ในปอนบาลีก็มีลอ คือปอนสัพพีนั่นเอง อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ธรรมสี่ประก๋านคือ อายุ วรรณะ สุขะ พละ ย่อมเจริญแก่บุคคลผู้กราบไหว้อ่อนน้อมต่อผู้ใหญ่ เมื่อจบธรรมเตสนา อายุวัฒนกุมารพร้อมกับอุบาสกอุบาสิกาตี้ไปแวดล้อม ต่างสำเร็จธรรมต๋ามบุญสมบัติของต๋น นะ ได้เป๋นโสดาบัน นี่ ญาติโยม เปิ้นได้อธิบายเพิ่มเติมว่า จาวบ้านเฮาเนี่ย ปู๋จากราบไหว้ภิกษุหนุ่มเณรน้อยตี้บวชแม้ในวันนั้น ท่านเหล่านั้นถึงแม้จะเป๋นภิกษุหนุ่มเณรน้อย เปิ้นก็จัดว่าเป๋นผู้เจริญ หรือบรรพชิตอ่อนน้อมบูชากราบไหว้บรรพชิตตี้มีอายุแก่พรรษาแก่ นะ ตี้อุปสมบทก่อน เมื่ออายุชีวิตตี้เกิดจากก๋านบุญกุศล ตั๋วอายุจะจ้วยฮักษาหื้อชีวิตดำรงอยู่ แล้วก็ดำเนินไป เมื่อกราบไหว้อ่อนน้อมต่อผู้เจริญด้วยคุณธรรม ก็เป๋นพลังส่งเสริมหื้อธรรมสี่อย่างเจริญขึ้น ยังเจริญอยู่ธรรมสามอย่างแถม วรรณะ ผิวพรรณผ่องใสสง่าราศี มีจื้อเสียง ได้ฮับกำสรรเสริญ สุขะ มีความสุข จิตใจ๋บ่ขัดข้อง พละ ก๋ำลังแฮงดี มีบ่ามีแฮง ก็จื้อว่าเจริญอยู่ ผู้ใดทำกุศลตี้ยังอายุ 50 ปี๋ หื้อเป๋นไป กุศลในอดีต หื้อผลหล่อเลี้ยงหื้อมีอายุ 50 ปี๋ ผู้นั้นมีอันตรายแก่ชีวิตในวัย 25 ปี๋ 25 ปี๋ แต่อันตรายนั้นสิ้นไป เพราะผู้นั้นเป๋นผู้กราบไหว้เป๋นปกติ ผู้นั้นย่อมดำรงอยู่ได้ครบอายุขัย คติธรรมเรื่องนี้ก็ได้ข้อคิดว่า ศาสตร์ความฮู้ตี้จ้วยหื้อมีอายุยืน เผยแผ่กั๋นอยู่มากมาย อู้โดยสรุปก็คือ เสพสิ่งตี้เอื้อต่อร่างก๋ายอย่างพอประมาณ แล้วก็ประพฤติปฏิบัติธรรมเนาะ ผ่อเวลานาฬิกาก็ 4 โมง 35 นาที แถมเรื่องนึ่งคงบ่ตัน พระวิมลเถระ กุศลตี้บำเพ็ญไว้ ณ โพธิบัลลังก์ เอาไว้วันต่อไปเนาะ ศรัทธาญาติโยมนะ วันพูกก็ยังจะได้ปะกั๋นอยู่ วันพูก วันพูกนี่เป๋นวันศุกร์ วันศุกร์นี่อาตมาบ่ได้เข้ารายก๋านช่วงตี 3 ตี 3 นี่เป๋นท่านชัยวัฒน์ นาคเสโน เนาะ ศรัทธาญาติโยม วันพูกก็เป๋นท่านอาจ๋ารย์ไมตรี คเวสโก เวลาตี 5 เถิง 6 โมงเนาะ เจิญติดต๋ามฮับฟังวันพูกนี้วันศุกร์ ก็ฟังท่านพระอาจ๋ารย์ไมตรี คเวสโก แต่คืนท่านก็จัดรายก๋านไป วันพูกนะ วันพูกวันศุกร์ ก็เจิญญาติโยมฟังแถมกำนึ่ง เวลาตี 5 เถิง 6 โมง อาตมาได้บริหารเวลาวันนี้ประคับประคองเวลาก็ปอดีละ จะจบละ ศรัทธาญาติโยม แถมประมาณ 25 นาทีนะ ใผจะอู้จะจ๋าสนทนา แจ้งผลก๋านฮับฟัง ถามปัญหา ก็เจิญเข้ามาตี้หมายเลขนี้ 099 8366 322 099 8366 322 อ้าว แจ้งผลก๋านฮับฟัง จะอู้จะจ๋า สนทนากา อยู่ตี้ไหนตังใดก็โทรมาบอกมาแจ้งได้เนาะ รายละเอียดตี้จะหื้อเพิ่มเติม ก็รายละเอียดงานม่อนพระศรีสองเมือง ในวันตี้ 18 19 20 มีนา 18 พุทธาภิเษก 20 ยกฉัตร บ่าย 2 19 ขอโต้ษ 19 ยกฉัตร 20 ปอยหลวงหัววัด เจริญปอน ไหว้สาเจ้าท่านพระครู ว่าจาใด โอ้ เปิ้นฝากเข้าไปแล้ว เปิ้นไปขวางอะ จะเป๋นบาปเป๋นกรรม เน่อ แม่จากหน้าวะนะ เออ อิจฉา ไปตางใดก็ได้กิ๋นน่ะ มีไผใส่บาตร คนใดใส่ก็อดข้าวเต็มบาตร เออ เป๋นกรรมไปเลย กรรมติดตั๋ว กรรมติดตั๋วไปกู้ภพกู้ชาติเลยนะ ตี๋ระฆังก็เอาเล็บเคาะเอาอะ เออ กั๋วเปิ้นได้กิ๋นน่ะนะ กั๋วเปิ้นลุกไปกุมข้าวอะ อินตู้เจ้าอันอิจฉากั๋นนี่นะ เออ ชัดเจนเจ้า ไหว้สาเจ้า โมทนา วานท่าเกียง เวียงท่ากาน 0998366322 โอ้ มืดฝนมาเน่อ เดี๋ยวนี้นะ ญาติโยม ตางบ้านญาติโยมเขานี่มืดก่อ ตี้ปากตางเจริญนี่มืดฝนเนาะ ก็ใค่หื้อตกมานะ ก่อนงานนี่ ก่อนงานกิ๋นตานใหญ่หลวงนี่ ตกมาสัก 2 วันนี่ โอ้ มันจะจุ่มเย็น ต้นไม้ป่งเขียว บ่าเดี่ยวนี้ก็ป่งแล้วนะ ตี้ดอยนางแก้วเนี่ย ใบไม้ใบหยังบ่มีหล่นเลย เขียวตลอดสุดปี๋สุดแล้งเนี่ย ดอยตี้เฮาไปอยู่กั๋นนั้นน่ะ ใบไม้เขียว เขียวชอุ่ม จุ่ม แล้วก็ใค่หื้อตกมาเหมือนกั๋น ตกมาสักห่าสองห่านี่ โอ้ ก่อนงานนี่ จุ่มเย็นดี น้ำก็มีนักมีหลายอี้นะ เอา ใผจะโทรเข้ามาก็แจ้งผลก๋านฮับฟัง 16 นาฬิกา 39 นาที วันตี้ 19 นี่เปิ้นจะยกยอดฉัตรนะ เวลาบ่าย 2 ตี้ศรีสองเมือง วันตี้ 20 ก็เป๋นวันปอยหลวงเนาะ เจริญพร นมัสก๋านเจ้าต้าน โทรจากตางใด บ่อสร้างเจ้า บ่อสร้างกา เจ้า อ๋อ ได้ยินชัดก่อ ฮะ ได้ยินชัดดีก่อ ชัดเจนเจ้า ฟังมาแต่ต้นเจ๊าแล้วก็ มาเนี่ยจ้ะ อ๋อ แล้ววันพูกต้านบ่ได้ออกนะ วันพูกเป๋นต้านอาจ๋ารย์ไมตรีนะ เมื่อแลงนี่เหรอ ฮะ เมื่อแลงนี่เหรอ บ่อสร้างกา วันพูก เจ้า อ๋อ เมื่อแลงนี่ตันอะ วันพูกอะ ได้ยินชัดก่อ วันพูกจะไปดอยนางแก้ว อยู่ปิ๊กมาบ่ตัน อ๋อ เอาวันนี้ก่อน วันพูกนี่บ่ว่าเตื้อ นี่หยังกับวันพูกอ่ะ นี่หยัง บ่ นี่หยังอ่ะ วันนั้นเจ้าโทรไปสองครั้ง ทีนี้ต้านหื้อจ๋ำวัดกา เวลาใดอ่ะ กี่โมง 11 โมงป๋าย โอ้ มันก๋านมีแม่เหย เมื่อวันซะเตื้อก็เอาโทรศัพท์ไว้ในถุงย่ามปู๊น ไปติ้วปูนปู๊น อ๋อ มาถาม มาถ้าถามมาว่าจะยังใดอี้นะ โยมจะถามว่า เป๋นหยังเฮาจะเอาตุงไปคนเดียวก็ได้ก่อ โอ้ ได้ก็อู้ตลอดเหรอ เอาไปคนเดียวเลย ไม่มีปัญหา เพราะว่าบ่อสร้างนี่มันมีแต่ละ เอาไปเลย เอาไปเลย เอาไปตึงเสาตึงหยังอะเนอะ ถ้ามีเสาก็ไปเอาปู๊นเนอะ ได้กา อัน ผมว่าจะขอถามว่าต้านนั้นอายุเต้าใดอะ โอ้โห อันนี้เอาหลังไมค์เนาะ เอาหลังไมค์ หื้อตาย หื้อทำนายเอาผ่อ หื้อเดาดู เดาผ่อเหรอ สว แล้วก็เด้อ ฮะ อ๋อ สว แล้วก็ ได้กิ๋นเงินเดือนมาเมินแล้ว อ๋อ ดีละ ดีละ ฮะ วันนี้จะได้แล้วนี่ เป๋น สว อี้เนาะ ฟัง มันได้หันกั๋นเตื้อกา อาจ๋ารย์ เดี๋ยวขอถามเหมือนกั๋นเนาะ ต้านวิทยวัฒน์นี่หยังเนี่ย เปิ้นก็มีเนี่ยกา เปิ้นก็คุมอยู่วิทยุเนี่ยกา ไปมีไหน เปิ้นก็มีวัดฝายหินเนี่ยกา เจ้าฟังอันน่ะ ธรรมะไอ้ยาหายเครียดอะ เป๋นใด เป๋นใด อาจ๋ารย์เนี่ย อาจ๋ารย์นี่หันบ่ โอ้ ก็เขียนไว้กา เขียนใส่สมุดไว้กา ใผเป๋นใผก็เขียนใส่ไว้กา โมทนาเน่อ โมทนา เจ้า มันก็จะถามไปเรื่อยๆ อะเนาะ ก็เอาหลังไมค์กา ค่อยอู้กั๋นก่อ ไปมีปัญหาหยัง หน้าไมค์ก็เอามอกไปปอดี 0998366322 โอ้ เขาหาว่าเราเป็น สว เนี่ย ไหว้สาเจ้า ได้กิ๋นเงินเดือนหลายเดือนแล้วลูก แม่จรูน แม่จรูน ปกปิงเมือง เจ้า เจ้าจะอันวันตี้ 13 เจ้าจะไปปู๋จาเปิ้นก่อ สักสองสามตั๋วเจ้า ได้ เจ้าหมู่ก็ฝากไปตวย เจ้าหมู่ฝากก็เปิ้นตึงมีตี้เขียนไว้ เขียนยังเส้นสลากนี่ เจ้า เอาหื้อปู่จ๋ารย์เวนตาน เขียนใส่กระดาษไปด้วยเนาะ ตานขาไขอะเนาะ เจ้า เขียนยังเส้นสลากนี่นะ จื้อหยัง เจ้า ศรัทธาจื้อหยัง นายหยัง นางหยัง อายุเต้าใด อายุบ่เขียนนะ เจ้า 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 ตานหาใผกา ตานไปหน้ากา ตานหาเจ้ากรรมนายเวรกา บางคนก็ว่าอายุบ่เถิง 60 อย่าไปตานตุงเน่อ เอ๊ะ มะ ตานได้หมดเน่อ ละอ่อนก็ตานได้ ฟังตุ๊ลุงทองตอบปัญหามาตะเมินละ ญาติโยมฟังเทปเก่าก็ เมื่อเจ๊าอะ 8 โมงเถิง 9 โมง ตานนอกวัด ตานในวัด ตานตุงบ่ได้เนี่ย ตุ๊ลุงเปิ้นตอบตั้งเมื่อเปิ้นยังมีชีวิตอยู่ เรื่องตานตุงนี่ เปิ้นยังอู้มาเมินแล้ว ตานได้หมดอะ ละอ่อนคนใหญ่นะ อยู่ในต๊องยังตาน เนาะ เอาไปนับอะหยัง มีเหรอ บางคนน่ะ เปิ้นฮู้สึกว่า เปิ้นขอลูก เปิ้นก็ได้ลูกแต๊ เมื่อลูกมาอยู่ในต๊อง เอาลูกเข้าวัดตั้งแต่ในต๊องแล้ว อยู่ในต๊องยังตาน จะเป๋นไปว่าหยังกับอายุ 60 บ่ดีตาน เขาก็ว่าไปเลยแต๊ 0998366322 อ้าว มีเข้ามา ตุงนี่เอาไปคนเดียวก็ได้เนอะ นะ เอาไปคนเดียวก็ได้ ถ้ามีเอาไป ถ้าบ่มีก็ไปเอาปู๊น ใค่หื้อเรียบร้อยก็มีตึงเสา มีตึงตั๋วตุง ก็ไปเอาปู๊น ถ้าเฮาใค่เกียมไปคนเดียวก็ยิ่งดี ไม่มีปัญหา เอาไปได้ เจริญพร ไหว้สาเจ้า ตังสันทรายก็มืดเหมือนกั๋นนะตุ๊ลุง มืดแต๊ก่ะเนาะ วันนี้แม่ว่าได้สาระนัก ได้หลายเรื่องเลยอะ วันนี้นะ วันนี้นะ วันนี้ดี ดีมากๆ เลย ฟังวันนี้นะ เดี๋ยวจะต่อประโยชน์แตนเนาะ อายุได้ 44 ก่ำลังจะ 45 ปี๋นี้ โอ้ แม่นวะฮะ แม่นวะ แม่น เกิด 20 เจ้า ความแตกแล้ว แม่ฮู้ก่ะ รุ่นลูกแม่พวกนะก่ะ โอ้ย สาธุนะเจ้า แม่ฟังวันนี้ได้สาระมากๆ ดีตวย เจ้า ให้ก๋ำลังใจ๋นะเจ้า สาธุเจ้า สันก๋ำแปง ตะกี้ก็บ่ได้ถามโยม โอ้ บ่ได้หันกั๋นเตื้อกั๋นนี่ หึ นี่เนาะ อ๋อ ก็ไปก่ะ วันตี้ 13 อะ ว่าอาตมาเป๋น สว อี้เหรอ ก็แม่นนะก่ะ อี้เนาะ 0998366322 เอา มีเข้ามา เจริญพร เจริญพร ติดแล้ว ไหว้สาเจ้าตุ๊ลุง อยู่ตี้ไหน อยู่สันพระเจ้าแดงเจ้า แม่บุญเจ้า อ๋อ แม่บุญก่ะ เจ้า สันพระเจ้าแดง ได้สาระดีเนาะ โอ้ เป๋นนิมนต์ดีงาม มนต์ดี ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า อ๋อ เดี๋ยวนี้ก็มืดปู๊นเนาะ มืดนะ ยังมีอยู่นะเนาะ เจ้า หื้อตกอยู่เนาะ ตกก็ตกเมื่อคืน เมื่อวันก็ตก เปิ้นทำงานกั๋นเต๊ะ แต่ก็ตกเมื่อค่ำปู๊นเนาะ น่ะ เมื่อคืน ฟังกั๋นตึงวันเนาะ แม่บุญเนาะ เจ้า ฟังมาตลอดนะเจ้า ฟังกู้ ต๋น ยินดี ยินดี โจคดีเน่อ เจ้า ไหว้สาเจ้า โจคดี โจคดี แม่บุญ เปิ้นอยู่สันพระเจ้าแดงปู๊น บ้านธิ ไก๋เหมือนกั๋นนะ แต่ว่าฟังคลื่น 104 ฟังคลื่น 104 สันป่าตองแม่วางนี่ก็ฟังบ้านทุ่งเรดิโอ 2 ชั่วโมงเต็มๆ เลย บ่าย 3 เถิง 5 โมง ฮะ ได้ยินก่ะ อ๋อ ได้ยินแล้ว ได้ยิน บ่ได้โทรหาพระครูแล้วจะเป๋นปี๋ปู๊นแล้ว โอ้โห เป๋นปี๋ปู๊นอี้ อ๋อ อากาศก็มันดังชัดเจน อันนี้ มาเวลาใด มาประจำอย่างกู้เตื้อบ่ใจ้เนาะ อ๋อ แม่แก้วก่ะ แม่แก้วก่ะ แม่แก้วเจ้า แม่แก้วบ่าเดี่ยวบ่ได้ไปแล้ว กานี่นะ แม่แก้วยะวา สบายนะ มันเดี๋ยวนี้นะ ต๋าก็บ่หัน หูก็บ่ได้ยินละ บ้านห้วยละเนาะ ลำบากเจ็บเลยนะ ลำบาก เจ็บไปต๋ามตี้บ้านนาแก้วม่วนแต๊เนาะ แล้วก็อนุโมทนาด้วยนะ แม่แก้วก่ะ แม่แก้ว ได้ก่ะ ได้ก่ะ ก็ได้ยินกู้เตื้อแล้ว ไปทำสร้างเนี่ย บ้านนาแก้วอะ ตี้เจียงใหม่เนาะ แล้ววันตี้ 20 วันตี้ 20 จะ อันนี้เนาะ วันตี้ 20 จะตานก่ะ ตาน ตานวันตี้ 20 ตานวันตี้ 20 ขออนุโมทนาตวยแต๊ๆ เน่อ เพราะว่าเดี๋ยวนี้นะ กั๋วไม่มีหน้า ก็จวนจาวหมู่บ้านเขาบ่ไปนะ เน่อ เจ้า โมทนา เจ้า ดีอกดีใจ๋แต๊เน่อ สาธุ ได้ช่วยนี่นะ สาธุ แล้ว แล้วใจ๋ แล้วใจ๋แล้ว สาธุ สาธุ อ๋อ ไหว้สา ไหว้สาเน่อ แม่แก้วยะวา บ้านห้วยละ บ้านโฮ่ง เจริญพร ไหว้สาเจ้า ต้านพระครู โทรจากตางใด แม่ไข่แก้ว บ่อสร้าง สันก๋ำแปงเจ้า อ๋อ แม่ไข่แก้ว เจ้า จะไปวันใด ฟังชัดเจนดีนะเจ้า ไปตานเมื่อใด วันใดดี ก็อันยังจะอู้กั๋นอยู่เนาะ อันว่าอันแม่กัลยามันเปิ้นจะว่าอย่างใดบ่ฮู้อะ วันนั้นก็ไปสามคนนี่แต๊ โอ้ ไปเป๋นหยัง เหมารถตู้ไป ตี้สามคนน่ะ ไปเป๋นหยัง จะอู้กั๋นก่อนเนาะ จะอู้กั๋นก่อนว่าจะไปวันไหนเนาะ อาตมา ตึง พระครูก๋ำลังอายุได้ 30 มาเป๋น สว ละ เปิ้นหื้อเป๋นก็จ๋ำเป๋นอะกะ ก็บ่หันกำเตื้อก้า เปิ้นหัน เปิ้นว่า กำเตื้อเนาะ 60 ป๋ายเอวะ ก็จ๋ำเป๋นต้องยอมฮับอะเนาะ เจ้า ยินดี ฟังประจ๋ำนะเจ้า ว่าเป๋นอาหาร โมทนา เป๋นก๋ำลังใจ๋เจ้า ยินดีเน่อ เจ้า ไหว้สาเจ้า แม่ไข่แก้ว เปิ้นอยู่บ่อสร้าง บ่อสร้างสันก๋ำแปง บ่อสร้างนี่ก็ฟังหลายนะ ตังแม่คือ ตังม่วงโตน ป่าป่อง หมู่เนี่ย แม่ฮ้อยเงินเนี่ย เปิ้นฟังกั๋นหลาย แต่เปิ้นบ่โทรบ่ดาย แต่เปิ้นฟัง แม่เจ๊าเนี่ย แม่แลงนี่ก็ เตื้อก็ทำงาน เปิดฟังในรถไป 0998366322 วันตี้ 13 นี่จะตานตุง ตุงก็คือตุงปอยหลวงเนี่ยนา ใผจะเอาไปคนเดียวก็ได้ จะเอาสีหยังก็ได้ จะเอาสีวันเกิดเฮาก็ได้ ตุงนี่นะ เอาเสาไปคนเดียว โอ้ ถ้าบอกว่า โอ้ มันเติกต้านเหย เสานี่มันยาว ต้องเอาใส่ปิ๊กอัพไป เฮาก็ต้องไปเอาปู๊นเอา เปิ้นตึงเกียมไว้หื้อปู๊นอะ เขียนจื้อไว้เหีย เจริญพร ไหว้สาเจ้า โทรจากตี้ไหน แม่อายเจ้า อ๋อ แม่อาย ความลับบ่มีในโลกเนาะ เฮ้อ เหียแตกไปเหียเนาะ ว่าจะหื้อไปผ่อไปปะกั๋นดอยนางแก้วปู๊นอีก เจ้า เปิ้นหื้อเป๋นหยังก็เป๋นอะเนาะ อายุเต้าใดก็ยอมฮับ เป๋นหยังก็เป๋นนะ มันบ่เสียหายเลยเจ้า นั่นกะ นั่นกะ ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า โมทนา อันนี้ปี้น้องตางแม่อาย ก็ตุงนี่เฮาเขียนจื้อไปเหีย แล้วตางคณะกรรมการเปิ้นจะมีใบกรอก อย่างเส้นสลากเนี่ยกะ จื้ออะหยัง นามสกุลอะหยังเนี่ย หมายมีเนี่ย หมายมีนี่มันแปลว่าหยังบ่ คนไทยเปิ้นสงสัยอะ หมายมีนางนั้น หมายมีนางนี้ คนไทยว่า อาจารย์ หมายมีเนี่ยมันเป๋นใครอะ เมื่อไหร่ก็พูดหมายมี หมายมี แล้วหมายมีเนี่ยมันคือใคร คำนำหน้าเหรอ หมายมีแม่แก้ว หมายมีป้อมา เปิ้งเขาสงสัยแต๊กะ หมายมี หมายมี แล้วเขาเขียนติด เขาก็ว่าศรัทธาเนาะ ศรัทธานายนั้นนางนี้ นะ หมายมีเนี่ย หมายมีเนี่ยมันแปลว่าหยังวะ หมายมีก็หมายมีนะกะ หมายมีคือศรัทธานายนั้นนางนี้ จื้อนั้นจื้อนี้ ใผเป๋นคนตาน เฮาก็เขียนเข้าไป นามสกุลอะหยัง ตานไปหน้ากา อุทิศบุญหื้อใผ ตานหื้อสัตว์ก็มีลอ ญาติโยมเขาตานหันข้าวตานหยัง ตานหื้อสรรพสัตว์ ตานหางัวหาควาย ตานได้หมดละนะ ญาติโยมตังหลาย ตานตุงปอยหลวง ก็อาตมาก็จะไปอยู่ปู๊นตั้งแต่วันตี้ 13 จ๋นเถิงวันตี้ 20 ก็ญาติโยมจะตานตุง ถ้าว่า 13 มันหลาย คนหลายต้านเอ้ย ไป 14 15 16 สุดท้ายก็คือ 16 นี่นะ 16 มีนานี่นะ ตานตุงนะ ถ้าไป 17 นี่มันเปิงแล้ว งานจะมีแล้ว โอ้ จะม่วน คนขี่รถไก๋ไปไก๋มาหันตุง โอ้ บ่าล่ำจะได้หันเมินแล้ว ตุงปอยหลวงนี่ เมินแล้วเฮาบ่ได้หันกั๋นเนาะ อันนี้ก็จะปักลงดอยนางแก้ว ปักลงไปตางเจียงใหม่ 50 ตั๋วตุง ปักลงมาตางเจียงฮายแหม 50 ตั๋ว แล้วก็มีตุงซาววาตวย ตุงซาววานี่ ยาวอยู่ 108 เมตรนะ เฮาจะเอาปู๋จา ตุงซาววา ปู๋จาพระธาตุเจ้า นี่ พระธาตุนั้นก็พระธาตุดอยตุงจ๋ำลองเนี่ย เฮาจะเอาตุงไปปู๋จาตี้หั้นเนาะ ตุงซาววานี่สี่ตั๋วนี่ เฮาจะเอาไว้ข้างๆ เอาไว้ข้างๆ ขั้นไดตี้เฮาเตียวขึ้นไป ก็ยังขั้นไดนาคนี่ก่ะเนาะ เอาตุงแป๋งก๋างตุงเหีย อี้นะ ได้ไปร่วมกั๋น ตานตวยกั๋นเนาะ ศรัทธาญาติโยมตังหลาย ในวันตี้ 13 ถ้า 13 ก็ทยอยแป๋งก๋างตุงไป ทยอยแป๋งไปเรื่อยๆ กำน้อยกำน้อย เอาไม้ฮวกไม้ซางมาแป๋งก๋างตุงกั๋นเนาะ ญาติโยม แล้ววันตี้ 18 นั้นเปิ้นจะพุทธาภิเษกเหรียญพระศรีสองเมือง ญาติโยมก็ตึงเหรียญแม่นางแก้วนะ ก้อยไปเอาวันตี้ 19 วันตี้ 20 18 เมื่อวันก็บ่จะได้เตื้อนา เพราะเปิ้นพุทธาภิเษกเมื่อคืน ตั้งแต่ 18 นาฬิกาเป๋นต้นไป คือ 6 โมงแลงเนี่ย แล้วก็คืนฮุ่งอะ 19 เมื่อเจ๊า เฮาก็ก้อยไปเอา ปี้น้องเมืองฝางก็วันตี้ 22 ก็ไปเอา ถ้ามา 19 ก็มาเอาตี้หั้นก็ได้นะ ใผเป๋นสายบุญ ใผจองตี้ใผ ใผเป๋นธุระก็หื้อไปฮับเอาตี้คนนั้น อย่างโยมเขาตี้ฝากอาตมาก็มาทวงถามเอาได้ ในวันตี้ 19 จะเก็บไว้หื้อเนาะ ญาติโยมเนาะ ก็ขออนุโมทนาทุกท่าน ปอละบ่เนาะ ปิดโทรศัพท์แล้ว ผ่อเวลาแล้วก็ปอสมควร ก็นำรายก๋านจากลาท่านผู้ฟังไปก่อน รายก๋านต่อไปในเครือข่ายคลื่นสีขาวก็จะเป๋นรายก๋านสารพันข่าว สารพันข่าวโดยผู้หมวดผู้กอง วันนี้ไปใจ้ ขออภัย วันนี้ท่านพระครูวัดทุ่งป่าเกร็ดก่ะ ผู้หมวดผู้กองนี่มีจั๋นทร์ก๋านปุ๊ด แต่วัดทุ่งป่าเกร็ดนี่ต่ออาตมาเนี่ยเนาะ 5 โมงเถิง 6 โมงเนาะ อาตมาลาไปก่อน ฟังท่านพระครูวัดทุ่งป่าเกร็ดต่อนี่เนาะ อายุ วัณโณ สุขัง พลัง